އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. ބަޔާން ޖާމަނީގެ 140. އަދި ރާޅަށް ތަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. ބަޔާން ޖާމަނީގެ 140. އަދި ރާޅަށް ތަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކަކަށް ބަޔާން ޖާމިނީ 5.40. އަދި ރާޅަށް ތަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކަކަށް ބަޔާން ޖާމިނީ 5.40. އަދި ރާޅަށް ތަޅާލާފަ. ކައްސާލާ ބޭރަށް ނުކުމެ. އިތުކުޑަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކަކަށް ބަޔާން ޖާންވީ 5 މިނެޓް 40. އަދި ރާޅަށް ތަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކަކަށް ބަޔާން ޖާންވީ 5 މިނެޓް 40. އަދި ރާޅަށް ތަޅާލާފަ. މުސާ މުޙައްމަދު. ޙަސަން ނާސިރު. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަސަދު ބަޔާން ޖާމިނީ 5.40. އަދި ރާޅަށް ތަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އަސަދު ބަޔާން ޖާމިނީ 5.40. އަދި ރާޅަށް ތަޅާލާފަ. ޒަޔާންގެ ޖާޒީ ކުލަޔަކީ ޔެލޯ ކުލަ. ޔެލޯއަކީ ރީނދޫ. ރީނދޫ. 2:45އަކީ ހޯން އަޅާ ގަޑި. މިވަގުތު މިހާ ހިސާބުން ޗެއާ ހަވާލުކޮށްލާނަން. އަދި މިހާރު މުބާރާތް ފެށެން، މާފުކުރައްވާ، ސެމީ ފައިނަލްސް ފެށެން ތައްޔާރުވަނީ. ޖޫނިއަރ ޑިވިޝަންގެ ފައިނަލް ފުރަތަމަ މިއޮތީ. ބައިވެރިންނަކީ ވާދަކުރަނީ މުހައްމަދު ޒަޔާން. މުހައްމަދު ޒަޔާންއާ މި ވާދަކުރަނީ ޔޫސުފް ކަޔާން. އާދެ، އަންޑަ 14 ގައުމީ ޗެމްޕިއަން ޔޫސުފް ކަޔާންއަކީ. އަދި ޗޮޕޫއަކީ އަންޑަ 18ގެ މިދިޔަ އަހަރުގެ ސެކަންޑް ޕްލޭސް. އަދި މިއަދުގެ ކޮންޑިޝަން، މިހާރު ހަމަ އޮމާން ރީތި ރާޅުތަކެއް އެބައާދޭ، ރަނގަޅު ޕަރފޯމަންސެއް ދައްކާލެވޭ ކަހަލަ. އަދި ކުރިއަށް މިހާރު މި ފަށަން ހަމަޖެހިފަ މިއޮތް ހީޓްތަކަކީ 30 މިނެޓުގެ ހީޓްތަކެއް. އާދެ، ޖޫނިއަރ ހީޓަށް ފަހުގަ ހަމަ އަޅުގަނޑުމެން އިމީޑިއެޓްލީ ފަށާނެ މެންސް އޯޕަން ހީޓް. އެހެންކަމުން މެންސް އޯޕަންގެ ފައިނަލިސްޓުން ވެސް ތައްޔާރަށް ހުރުން އެދެން. އާދެ، މިހާރު މިއޮތީ ދިވެހި ސަރފް ލީގްގެ ފުރަތަމަ މުބާރާތުގެ ނިމުމަކާ ހަމަޔަށް އަޅުގަނޑުމެން އާދެވިފަ. އާދެ، ވަރަށް އިންޓެންސް ތިން ދުވަހުގެ ސަރފިންއަށް ފަހުގަ މިހާރު މިއޮތީ ފައިނަލް ހީޓާ ހަމަޔަށް އާދެވިފަ. ޖޫނިއަރ ޑިވިޝަނުން ފައިނަލްގަ ވާދަ މިކުރަނީ ޔޫސުފް ކަޔާން ހަމްދާން ޒަކީ އަދި ރީނދޫ ކުލައިން މުހައްމަދު ޒަޔާން. އާދެ، މެންސް ޑިވިޝަންގަ ވާދަކުރަނީ، އާދެ، މި މުބާރާތުގެ ޑިފެންޑިން ޗެމްޕިއަން އިސްމާއިލް ރަޝީދް އަދި ނަޖާ މުހައްމަދު. އާދެ، މި ދެ އެތްލީޓުންނަކީ ވެސް ގައްދޫއަށް ނިސްބަތްވާ ދެ އެތްލީޓުން. އާދެ، މިދިޔަ އަހަރު ވެސް ވަނީ މި ދެ އެތްލީޓުން ވާދަކޮށްފަ. އާދެ، އެހެންކަމުން އަނެއްކާވެސް ހަމަ މިއޮތީ މި ދެ އެތްލީޓުންގެ ގަދަ ހިފުމެއް މިފަހަރު ވެސް. އާދެ، މި ދެ އެތްލީޓުންނަކީ ދިވެހިރާއްޖޭގެ ގައުމީ ޓީމް ދެވަނަ ފަހަރަށް ރިޕްރެޒެންޓް ކުރާ އިސްމާއިލީ މި ތިންވަނަ އަހަރު އަދި ކަނބޯ މި ދެވަނަ ފަހަރު ޖައްސަޖައްސައިން ގައުމީ ޓީމްގަ ރާއްޖެ ތަމްސީލް ކުރަން ހޮވިފަ ވާތާ. އާދެ، ގައްދުއަށް ނިސްބަތްވާ ހަތަރު އެތްލީޓުން މިވަގުތު ގައުމީ ޓީމްގަ އެބަ އިން. އަދި ތުލުސްދޫއަށް ނިސްބަތްވާ އެއް ރާޅާއެޅުންތެރިއެއް، އަދި ރ. ރަސްމާދޫއަށް ނިސްބަތްވާ ރާޅާއެޅުންތެރިއެއް. އާދެ، ކުރިއަށް އޮތް ފައިނަލް ހީޓްތަކުގެ ދިގުމިނަކީ 30 މިނެޓް. ހަމަ ކޮންމެ އެތްލީޓަކަސް ގިނަވެގެން މިއެޅެނީ 16 ރާޅު. 16 ރާޅުގެ ތެރެއިން އެންމެ ރަނގަޅު ދެ ރާޅަކީ ކޮންމެ އެތްލީޓެއްގެ ސްކޯ ކަމުގަ ވެގެން ދާނެ. އާދެ، އަޅުގަނޑުމެން ވަރަށް ބޮޑަށް އެދެން މިތަނަށް މިގަޑިއަށް ވީހާވެސް ގިނަ ބަޔަކު މިތަނަށް އައިސް އެތްލީޓުންނަށް ތަރުހީބު ދިނުން. ކުޑަކުޑަ އިރުކޮޅެއް ތެރޭގަ އަޅުގަނޑުމެން މިހާރު ހީޓްތައް ފަށާނެ. ބައިވެރިން ޖަޖިން ޓެންޓުގެ ވާތްފަރާތު މިހާރު އެރޭ މަންޒަރު މި ފެންނަނީ ފިޔާތޮށި ކުލައިން ޔޫސުފް ކަޔާން، ހަމްދާން ޒަކީ، އަދި ރީނދޫ ކުލައިން މުހައްމަދު ޒަޔާން. ވަރަށް ވަރުގަދަ ޕަރފޯމަންސެއް ދައްކާނެ ކަހަލަ ދެ އެތްލީޓުންކަން ޔަގީން މި. ހުރިހާ އެންމެންގެ ސަމާލުކަމަށްޓަކާ ދަންނާލަން، ކުރިއަށް އޮތް 2 މިނެޓެއްހާއިރު ތެރޭގަ މި ފައިނަލްގެ ހީޓް ފައްޓާނަން. ކުރިއަށް މިއޮތީ ޖޫނިއާ އަންޑަ 18 ބޯއީސް ޝޯޓް ބޯޑްގެ ފައިނަލް ހީޓް. މި މުބާރާތުގެ ޖޫނިއާ އަންޑަ 18 ބޯއީސްގެ ފައިނަލް ހީޓް. މި ހީޓްގެ ބައިވެރިންނަކީ ފިޔާތޮށި ކުލައިން ޔޫސުފް ކަޔާން ހަމްދާން ޒަކީ، އަދި ރީނދޫ ކުލައިން މުހައްމަދު ޒަޔާން ޗޮއްޕު. ވަރަށްވެސް ފޯރިގަދަ ހީޓެއް މިއޮތީ. ކައުންޓްޑައުން ފައްޓަނީ. 5, 4, 3, 2, 1. އައްސަލާމު ޢަލައިކުމް. ޖޫނިއާ އަންޑަ 18 ބޯއީސް ޝޯޓް ބޯޑްގެ ފައިނަލް ހީޓް މިހާރު ކުރިއަށް މިދަނީ. ހީޓުގެ ދިގުމިނަކީ 30 މިނެޓު. ހީޓުގެ ބައިވެރިވާ އެތްލީޓުންނަކީ ފިޔާތޮށި ކުލައިން ޔޫސުފް ކަޔާން ހަމްދާން ޒަކީ، އަދި ރީނދޫ ކުލައިން މުހައްމަދު ޒަޔާން ޗޮއްޕު. ކޮންމެ އެތްލީޓަކަށްވެސް ލިބިގެންދާނީ 16 ރާޅު. ހީޓުގެ ދިގުމިނަކީ 30 މިނެޓު. އާދެ، މިހާރު ވާދަކުރަމުން މިދަނީ ދިވެހިރާއްޖޭގެ ގައުމީ އަންޑަ 14 ޖޫނިއަރ ޗެމްޕިއަން އަދި އަންޑަ 18 ރަނަރ އަޕް ނެޝަނަލް. އާދެ، މި ދެ އެތްލީޓުންގެ ވަރަށް ވަރުގަދަ ހިފުމެއް މިހާރު އެބަ ފެނޭ. ދެމީހުން ބޭރަށް ފަތާ މަންޒަރު ވަރަށް ބާރުލާފަ. އަދި ވަރަށް ރީތި ދުވަހެއް، ހަމަ އެހާމެ ވަރަށް ރީތި، ހަމަ ރީތި ރާޅުތަކެއް ވެސް އަންނަ މަންޒަރު މި ފެންނަނީ. އަދި ފުރަތަމަ ރާޅާ މިއޮތީ ރީނދޫ ކުލައިން ޒަޔާން. އަދި ޒަޔާން ވަރަށް ދިގުކޮށް އެބަ ދުއްވާލާ އެތެރެއާ ހަމަޔަށް މުޅިން. ފަހަތުން ޕިންކް ލުކިން، އަދި މިއޮތީ ޔޫސުފް ކަޔާން ހަމްދާން ޒަކީގެ ފުރަތަމަ ރާޅު. އަދި ރާޅު ހީވަނީ މާ ރަނގަޅު ޕަރފޯމް ކޮށްލެވޭ ކަހަލަ ރާޅެއް ނޫންކަމުން، ޔޫސުފް ކަޔާން ރާޅު ދޫކޮށްލި ހެން ހީވަނީ. ދެންމެއަކު އަނެއްކާވެސް ޕްރިއޮރިޓީއަށް މި ފަތަނީ. ހީޓްގެ ބާކީ 27 މިނެޓް 38 ސިކުންތު. ހީޓްގެ ބާކީ 27 މިނެޓް 35 ސިކުންތު. އަދި ވަރަށް ވާދަވެރި ދެ އެތްލީޓުން މި. އަދި ޔޫސުފް ކަޔާން ވަނީ މި މުބާރާތުގެ މެންސް ސެމީ ފައިނަލްގަ ވެސް ވާދަ ކޮށްފަ. ހީޓްގެ ބާކީ 27 މިނެޓް 6 ސިކުންތު، ހީޓްގެ ބާކީ 27 މިނެޓް 5 ސިކުންތު. އަދި މިހާ ހިސާބަށް އައިއިރު މި ދެ އެތްލީޓުން ވެސް މިވަނީ ރާޅަކަށް އަޅާފަ. ކޮންމެ އެތްލީޓެއް މިވަނީ އެއް ރާޅާ އަޅާފަ މިހާރު. ހީޓްގެ ބާކީ 26 މިނެޓް 18 ސިކުންތު. އާދެ، ޖޫނިއަރ މި ދެ އެތްލީޓުން މި ހިސާބަށް ދަތުރުކޮށްފަ ވާ ގޮތް ބަލާލާނަން. އާދެ، ފުރަތަމަ ރައުންޑްގަ ޔޫސުފް ކަޔާން ބައްދަލުކޮށްފަ ވަނީ ކަޔާން އަބްދުﷲ އަރީފް އަދި އަޙްމަދު ޒަޔާންއާ ބައްދަލުކޮށްގެން އެ ހީޓުން ލީޑް ހޯދާފަ ވަނީ. އެއާއެކު ކުއާޓާ ފައިނަލަށް ދަތުރުކުރީ. ކުއާޓާ ފައިނަލްގަ މުޙައްމަދު ޖިނާންއާ ވާދަކޮށް، ސެމީ ފައިނަލްގަ އަނެއްކާވެސް ކަޔާން އަބްދުﷲ އަރީފްގެ މައްޗަށް ކުރި ހޯދަން ފައިނަލްގަ ޔޫސުފް ކަޔާން މިހާރު އަޅަމުން އެދަނީ. ހަމައެއާއެކު މުޙައްމަދު ޒަޔާން މި ފައިނަލާ ހަމަޔަށް ކޮށްފަވާ ދަތުރަށް ބަލާލާއިރުގަ އަޅެ މިހާރު އަނެއްކާވެސް މި ފެންނަނީ ޔޫސުފް ކަޔާން ހަމްދާން ޒަކީ ރާޅެއް ނަގައި ދުއްވާދާ މަންޒަރު. އާދެ، މުޙައްމަދު ޒަޔާން މި ހިސާބަށް ދަތުރުކޮށްފަ ވާ ގޮތަށް ބަލާލާއިރުގަ ފުރަތަމަ ރައުންޑްގަ، މި ޖޫނިއަރ ޑިވިޝަންގެ ފުރަތަމަ ރައުންޑްގަ މުޙައްމަދު ޒަޔާން ވާދަކުރީ އަޙްމަދު މިސްކާ ވާދަކޮށް، އެ ހީޓުން ލީޑް ހޯދައިގެން ކުއާޓާ ފައިނަލަށް ހަމަ ސީދާ ދަތުރުކޮށްފަ މި ވަނީ. އަނެއްކާ ކުއާޓާ ފައިނަލްގަ ވެސް މިސްކާ ވާދަކުރި މި ޖެހުނީ. މިސްކާ ވާދަކޮށްގެން ސެމީ ފައިނަލްގަ ޔަސީންގެ މައްޗަށް ކުރި ހޯދައިގެން މުޙައްމަދު ޒަޔާން މިހާރު ވާދަކުރަމުން މިދަނީ ފައިނަލްސްގަ. އާދެ، ވަރަށް ހުނަރުވެރި ދެ އެތްލީޓުން، ރާއްޖޭގެ ޖޫނިއަރ ސްކޮޑުގެ ދެ އެތްލީޓުން، ރާއްޖޭގެ ޖޫނިއަރގެ އެންމެ ޓޮޕްގަ މިހާރު އުޅޭ އެތްލީޓުންގެ ތެރެއިން ދެ އެތްލީޓުން އާދެ، ވާދަކުރަމުން މި ދަނީ. ހީޓްގެ ބާކީ 24 މިނެޓް 30 ސިކުންތު، ހީޓްގެ ބާކީ 24 މިނެޓް 27 ސިކުންތު. އާދެ، އަދި އެއްވެސް ސްކޯއެއް ލިބިފަކާ ނުވޭ. ސްކޯ ލިބުމާއެކު އަޅުގަނޑު އިއުލާން ކޮށްލެވޭނެ. އާދެ، މި ހީޓް ނިމުމާއެކު އަޅުގަނޑުމެން މެންސް އޯޕަންގެ ފައިނަލް ފަށާނެ. މެންސް އޯޕަން ފައިނަލްގަ ވާދަކުރަނީ އިސްމާލް ރަޝީދް، ފިޔާތޮށި ކުލައިން އަދި ރީނދޫ ކުލައިން ނަޖާ މުޙައްމަދު. ހީޓްގެ ބާކީ 24 މިނެޓް، ހީޓްގެ ބާކީ 23 މިނެޓް 56 ސިކުންތު. އާދެ، މިވަގުތު ޕްރަޔޮރިޓީ މިއޮތީ ރީނދޫ ކުލަ. ހީޓްގެ ބާކީ 22 މިނެޓް 1 ސިކުންތު. އާދެ، ސްކޯތައް މިހާރު މިއޮތީ ލިބިފަ. ޔޫސުފް ކަޔާން ހަމްދާން ޒަކީގެ ފުރަތަމަ ރާޅުގެ ސްކޯއަކީ 2.50، ދެވަނަ ރާޅުގެ ސްކޯއަކީ 3.50. މުހައްމަދު ޒަޔާންގެ ފުރަތަމަ ރާޅުގެ ސްކޯއަކީ 5.67، 5.67. އާދެ، މިއާއެކު މިވަގުތު ލީޑުގަ މިއޮތީ ޔޫސުފް ކަޔާން. ޗޮއްޕު މިވަގުތު އެބަ ބޭނުންވޭ 0.33ގެ ސްކޯއެއް. އާދެ، އަދި ހީޓްގެ ވަރަށް ބޮޑު ބައި މިއޮތީ އަދި ބާކީ އަދި 21 މިނެޓް 21 ސިކުންތު އެބަ އޮތް. ޕްރަޔޮރިޓީ މިވަގުތު ޔެލޯ. ހީޓްގެ ބާކީ 20 މިނެޓް 45 ސިކުންތު. ހީޓްގެ ބާކީ 18 މިނެޓް 52 ސިކުންތު. މިވަގުތު ޕްރަޔޮރިޓީ މިއޮތީ ރީނދޫ ކުލަ، ސެކަންޑް ޕްރަޔޮރިޓީ ޔެލޯ. މާފްކުރައްވާ، ފަސްޓް ޕްރަޔޮރިޓީ ޔެލޯ، ސެކަންޑް ޕްރަޔޮރިޓީ ޕިންކް. ފަސްޓް ޕްރަޔޮރިޓީ ޔެލޯ، އަދި މިހާރު މިއޮތީ ޔެލޯ ޕްރަޔޮރިޓީގަ އަޅާލާފަ. މިވަގުތު ޕްރަޔޮރިޓީ މިއޮތީ ޕިންކް. ހީޓްގެ ބާކީ 18 މިނެޓް 20 ސިކުންތު، ހީޓްގެ ބާކީ 18 މިނެޓް 17 ސިކުންތު. އާދެ، މިވަގުތު ލީޑުގަ މިއޮތީ ޔޫސުފް ކަޔާން 6.00. އާދެ، މުހައްމަދު ޒަޔާން މި ބޭނުންވަނީ ވަރަށް ކުޑަކުޑަ ސްކޯއެއް. ހަމަ ޔަގީންވެސް ދެންމެއަކު ދުއްވާލި ރާޅުން އެއަށްވުރެ ރަނގަޅު ސްކޯއެއް ލިބޭނެ. އެހެންކަމުން ލިބުމާ އެކުގަ މިހާރު އޮތް ސިޗުއޭޝަން ބަދަލުވާނެ. ހީޓްގެ ބާކީ 17 މިނެޓް 45 ސިކުންތު. އާދެ، އަނެއްކާވެސް މިއޮތީ ޔޫސުފް ކަޔާން. ހީޓްގެ ބާކީ 17 މިނެޓް 15 ސިކުންތު، ހީޓްގެ ބާކީ 17 މިނެޓް 13 ސިކުންތު. އާދެ، މުހައްމަދު ޒަޔާންގެ ސްކޯ އަދި ނުލިބޭ. ހީޓްގެ ބާކީ 16 މިނެޓް 40 ސިކުންތު، ހީޓްގެ ބާކީ 16 މިނެޓް 38 ސިކުންތު. އަދި ޕްރިއޮރިޓީ މިވަގުތު މީދީ ނިއުޓްރަލްގަ، ޕްރިއޮރިޓީ މިވަގުތު މީދީ ނިއުޓްރަލްގަ. ހީޓްގެ ބާކީ 16 މިނެޓް 9 ސިކުންތު، ހީޓްގެ ބާކީ 16 މިނެޓް 7 ސިކުންތު. އާދެ، ޕްރިއޮރިޓީ ރީދޫ ކުލަ، ސެކަންޑް ޕްރިއޮރިޓީ ފިޔާތޮށި ކުލަ. އާދެ، ފަސްޓް ޕްރިއޮރިޓީ ރީދޫ ކުލަ، ސެކަންޑް ޕްރިއޮރިޓީ ފިޔާތޮށި ކުލަ. ހީޓްގެ ބާކީ 15 މިނެޓް 45 ސިކުންތު. އަދި މުހައްމަދު ޒަޔާންގެ އެންމެ ފަހުން ދުއްވާލި ރާޅުގެ ސްކޯއަކީ 5.00، 5.00. މިއާއެކު މިވަގުތު މުހައްމަދު ޒަޔާންގެ ޖުމްލަ ސްކޯއަކީ 10.67. އާދެ، ޔޫސުފް ކަޔާން މިވަގުތު މިއޮތީ ދެވަނައިގަ 6.00ގެ ސްކޯއަކާ އެކުގަ. އެބަ ބޭނުންވޭ 7.17ގެ ސްކޯއެއް ހީޓްގެ ލީޑް ނެގުމަށްޓަކާ. އަދި ހީޓްގެ ބާކީ 15 މިނެޓް 19 ސިކުންތު. އާދެ، ހީޓްގެ ބާކީ 15 މިނެޓް 16 ސިކުންތު. އަދި މިހާ ހިސާބަށް އައިރުގަ މި ވަނީ ތިން ރާޅެއް ޔޫސުފް ކަޔާން ދުއްވާފަ، އޭގެ ތެރެއިން ތިންވަނަ ރާޅުގަ ވައިޕް ވެފަ މި ވަނީ. ފުރަތަމަ ރާޅުގެ ސްކޯއަކީ 2.50، ދެވަނަ ރާޅުގެ ސްކޯއަކީ 3.50. މުހައްމަދު ޒަޔާން މިވަނީ ދެ ރާޅާ އަޅާފަ. ފުރަތަމަ ރާޅުގެ ސްކޯއަކީ 5.67، އަދި ދެވަނަ ރާޅުގެ ސްކޯއަކީ 5.00. މިއާ ޖުމްލަ 10.67ގެ ސްކޯއަކާ އެކުގަ މިވަގުތު މުހައްމަދު ޒަޔާން މިއޮތީ ލީޑުގަ. ޔޫސުފް ކަޔާން ދެވަނައިގަ ބޭނުން މިވަނީ 7.17ގެ ސްކޯއެއް. ޔޫސުފް ކަޔާން އެބަ ބޭނުންވޭ ހީޓްގެ ލީޑް ނެގުމަށްޓަކާ. މިވަގުތު ޕްރިއޮރިޓީ މިއޮތީ ރީނދޫ ކުލަ، ސެކަންޑް ޕްރިއޮރިޓީ ފިޔާތޮށި ކުލަ. ހީޓްގެ ބާކީ 14 މިނެޓް 25 ސިކުންތު، ހީޓްގެ ބާކީ 14 މިނެޓް 22 ސިކުންތު. އާދެ، ދެން ކުރިއަށް ދާނީ މެންސް އޯޕަންގެ ފައިނަލް ހީޓް. އާދެ، ވާދަވެރިންނަކީ އިސްމާލް ރަޝީދް ފިޔާތޮށި ކުލަ އަދި ރީނދޫ ކުލައިން ނަޖާ މުހައްމަދު. ހީޓްގެ ބާކީ 13 މިނެޓް 53 ސިކުންތު، ހީޓްގެ ބާކީ 13 މިނެޓް 50 ސިކުންތު. އަދި ކުރިއަށް މިދަނީ މޯލްޑިވްސް ސަރފިން އެސޯސިއޭޝަނުން ބާއްވާ ދިވެހި ސަރފް ލީގް. އަދި މި ލީގަކީ މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްއާ ގުޅިގެން ކުރިއަށް ގެންދާ ދިވެހި ސަރފް ލީގެއް. ހީޓްގެ ބާކީ 13 މިނެޓް 5 ސިކުންތު، ހީޓްގެ ބާކީ 13 މިނެޓް 2 ސިކުންތު. އަދި ހީޓްގެ ބާކީ 12 މިނެޓް 13 ސިކުންތު. ހީޓްގެ ބާކީ 12 މިނެޓް 10 ސިކުންތު. އާދެ، ކުރިއަށް މިދާ މުބާރާތުގެ ކަޅެގަލަ ކޮޑާ 2023ގެ ޓައިޓަލް ސްޕޮންސަރަކީ ގައްދޫ ކައުންސިލް އިދާރާ. އަދި ގައްދޫ ކައުންސިލް އިދާރާއަކީ މި މުބާރާތުގެ ހޯސްޓިން ޕާޓްނަރ ވެސްމެ. އަދި އަޅުމެންގެ ކޯ ސްޕޮންސަރުން ގޮތުގަ އަޅުމެންނާއެކު މި އިވެންޓުގަ ބައިވެރިވަނީ ޔޫރޯ ސްޓޯރ، އެޓޯލް އެޑްވެންޗަރ އަދި ސޮނީ ސްޕޯޓްސް. އަޅުމެންގެ ޑިޖިޓަލް ޕާޓްނަރ އުރީދޫ، ޕްރިންޓިން ޕާޓްނަރ ޕްރިންޓް ލެބް އަދި އެޕަރަލް ޕާޓްނަރ އައިލެންޑް އާޓް. އަދި މި މުބާރާތް އަޅުގަނޑުމެން ލައިވް ކޮށްދިނުމުގަ އަޅުގަނޑުމެންނަށް ސަޕޯޓް ދެމުން މިދަނީ ސްލޯ ޓޭޕް. އަދި ހަމަ މިއާއެކު ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވާލާނަން ގައްދޫ ހެލްތް ސެންޓަރ އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސަސް އަދި މި ފަރާތްތަކުން މި ލީގަށް ދެއްވާ އެހީތެރިކަމަށްޓަކާ ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި މޯލްޑިވްސް ޕޮލިސް ސަރވިސް އަދި އެމްއެންޑީއެފް މިދިޔަ އަހަރުގެ އަޅުގަނޑުމެންގެ އިވެންޓަށް ވަރަށް ބޮޑެތި އެއްބާރުލުން ދީފަ ވާކަން ފާހަގަކުރަން. އަޅުގަނޑު އުއްމީދު ކުރަން ހަމަ މި އަހަރުވެސް އެ އެއްބާރުލުން އަޅުގަނޑުމެންނަށް ކެނޑި ނޭޅި ލިބެމުން ދާނެ ކަމަށް. ހީޓްގެ ބާކީ 11 މިނެޓް 2 ސިކުންތު، ހީޓްގެ ބާކީ 11 މިނެޓް. އާދެ، މިވަގުތު ހީޓް ލީޑް ކުރަމުން މިދަނީ މުހައްމަދު ޒަޔާން. 10.67ގެ ސްކޯއަކާ އެކުގަ ދެވަނައިގަ މިއޮތީ ޔޫސުފް ކަޔާން ހަމްދާން ޒަކީ، 6.00. މިވަގުތު ޕްރިއޯރިޓީ މިއޮތީ ރީނދޫ ކުލަ، ސެކަންޑް ޕްރިއޯރިޓީ ފިޔާތޮށި ކުލަ. މިވަގުތު ފިޔާތޮށި ކުލައިން ޔޫސުފް ކަޔާން މި ބޭނުންވަނީ 7.17އެއް. މި މުބާރާތުގެ ޗެމްޕިއަންކަން ނެގުމަށްޓަކާ ނުވަތަ މި ހީޓް ކާމިޔާބު ކުރުމަށްޓަކާ މިވަގުތު މުހައްމަދު، މާފުކުރާ، ޔޫސުފް ކަޔާން މި ބޭނުންވަނީ 7.17ގެ ސްކޯއެއް. އަދި ހީޓްގެ ބާކީ 10 މިނެޓް، ހީޓްގެ ބާކީ 10 މިނެޓް 22 ސިކުންތު، ހީޓްގެ ބާކީ 10 މިނެޓް 20 ސިކުންތު. ހީޓްގެ ބާކީ 9 މިނެޓް 56 ސިކުންތު، ހީޓްގެ ބާކީ 9 މިނެޓް 53 ސިކުންތު. އާދެ، މިވަގުތު ޔޫސުފް ކަޔާން މި ބޭނުންވަނީ 7.17އެއް. އާދެ، މިވަގުތު މުހައްމަދު ޒަޔާން މިއޮތީ 4.67ގެ ލީޑެއްގަ، 10.67 ޖުމްލަ ސްކޯއަކީ މުހައްމަދު ޒަޔާންގެ. އަދި ޔޫސުފް ކަޔާން 6.00. އަދި ގަޑިން ބާކީ 9 މިނެޓް 23 ސިކުންތު، ބާކީ 9 މިނެޓް 20 ސިކުންތު. އާދެ، މިވަގުތު ލީޑް ކުރަމުން މިދަނީ މުހައްމަދު ޒަޔާން. ޕްރިއޯރިޓީގަސް މިއޮތީ މުހައްމަދު ޒަޔާން. ހީޓްގެ ބާކީ 9 މިނެޓް 3 ސިކުންތު. ހީޓްގެ ބާކީ 8 މިނެޓް 48 ސިކުންތު. ހީޓްގެ ބާކީ 8 މިނެޓް 13 ސިކުންތު، ހީޓްގެ ބާކީ 8 މިނެޓް 10 ސިކުންތު. މިވަގުތު ޕްރިއޯރިޓީ މިއޮތީ ފިޔާތޮށި ކުލަ ޔޫސުފް ކަޔާން ހަމްދާން ޒަކީ. އާދެ، ޔޫސުފް ކަޔާން މި ބޭނުންވަނީ 7.17. އާދެ، އެއާއެކު މުހައްމަދު ޒަޔާންގެ ތިންވަނަ ރާޅު ނަތީޖާއަކީ 6.67، 6.67. އަނެއްކާސް މިއޮތީ ޔޫސުފް ކަޔާން. އަދި ޔޫސުފް ކަޔާން ވަކި ހިސާބުން ޕުލް އައުޓް ކުރީ މި ޕްރަޔޮރިޓީއަށް. އަދި އަނެއްކާވެސް ޕްރަޔޮރިޓީ ލިބޭތޯ. ހީޓްގެ ބާކީ 7 މިނެޓް 21 ސިކުންތު. ހީޓްގެ ބާކީ 6 މިނެޓް 22 ސިކުންތު. ހީޓްގެ ބާކީ 6 މިނެޓް 20 ސިކުންތު. ހީޓްގެ ބާކީ 6 މިނެޓް. ދެން އޮތް ހީޓްގެ ބައިވެރިން ފަތާލާ ބޭރަށް ނުކުމެލާ. ދެން އޮތް ހީޓްގެ ބައިވެރިން، ފައިނަލް ހީޓްގެ ބައިވެރިން، އާދެ، މެންސް އޯޕަން ފައިނަލް ހީޓްގެ ބައިވެރިން އިސްމާއިލް ރަޝީދް ފިޔާތޮށި ކުލަ އަދި ނަޖާ މުހައްމަދު ރީނދޫ ކުލަ ބޭރަށް ފަތާލާ ނުކުންނަންވީ. ހީޓްގެ ބާކީ 5 މިނެޓް 32 ސިކުންތު. ހީޓްގެ ބާކީ 5 މިނެޓް 30 ސިކުންތު. އާދެ، ހީޓް ނިމުމާ ގާތަށް މި ދަނީ. މިވަގުތު ލީޑުގަ މިއޮތީ މުހައްމަދު ޒަޔާން 12.34ގެ ސްކޯއަކާ އެކުގަ. މިވަގުތު ޔޫސުފް ކަޔާންގެ އެންމެ ފަހު ރާޅުގެ ސްކޯއަކީ 4.60. މިއާއެކު މާފުކުރައްވާ، މިވަގުތު ޔޫސުފް ކަޔާންގެ އެންމެ ފަހު ރާޅުގެ ސްކޯއަކީ 4.60. ޔޫސުފް ކަޔާން މިވަގުތު އެބަ ބޭނުންވޭ 7.74ގެ ސްކޯއެއް، 7.74ގެ ސްކޯއެއް. ޔޫސުފް ކަޔާން އެބަ ބޭނުންވޭ މި ހީޓުގެ ލީޑް ނެގުމަށްޓަކާ. ބާކީ 4 މިނެޓް 56 ސިކުންތު. ހީޓުގެ ބާކީ 4 މިނެޓް 52 ސިކުންތު. އަދި މިވަގުތު ޕްރިއޯރިޓީ މިއޮތީ ރީނދޫ ކުލަ. ހީޓްގެ ބާކީ 4 މިނެޓް 1 ސިކުންތު. ހީޓްގެ ބާކީ 3 މިނެޓް 57 ސިކުންތު. ހީޓްގެ ބާކީ 3 މިނެޓް 17 ސިކުންތު. ހީޓްގެ ބާކީ 3 މިނެޓް 15 ސިކުންތު. ހީޓްގެ ބާކީ 3 މިނެޓް. އާދެ، ހީޓް ލީޑް ކުރަމުން މިދަނީ މުހައްމަދު ޒަޔާން 12.34ގެ ސްކޯއަކާ އެކުގަ. ދެވަނައިގަ ޔޫސުފް ކަޔާން 8.10، އެބަ ބޭނުންވޭ 7.74އެއް. ހީޓްގެ ބާކީ 2 މިނެޓް 47 ސިކުންތު. ހީޓްގެ ބާކީ 2 މިނެޓް 44 ސިކުންތު. ހީޓްގެ ބާކީ 2 މިނެޓް 18 ސިކުންތު. އަދި ކުރިއަށް މިދަނީ ދިވެހި ސަރފް ލީގް 2023ގެ ކަޅެގަލޮޅު ކޮޑާ، ޕްރެޒެންޓެޑް ބައި ގައްދޫ ކައުންސިލް އިދާރާ. އާދެ، މި ލީގަކީ މޯލްޑިވްސް ސަރފިން އެސޯސިއޭޝަންއާ މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސް ގުޅިގެން ކުރިއަށް ގެންދާ ދިވެހި ސަރފިން ލީގެއް. އާދެ، މި މުބާރާތުގެ ފުރަތަމަ، މި ލީގުގެ ފުރަތަމަ މުބާރާތް އާދެ، މިހާރު ކުރިއަށް މިދަނީ ގާފްދާލް ގައްދޫގެ ކަޅެގަލޮޅު ކޮޑާ ސަރަހައްދުގަ. އާދެ، މިހާރު މި ވަގުތު ކުރިއަށް މިދަނީ ޖޫނިއާ އަންޑަ 18 ބޯއީސްގެ ފައިނަލް ހީޓް. އާދެ، މިހާރު މި ކުރިއަށްދާ ހީޓުގަ ލީޑް ހޯދާ މިއޮތީ މުހައްމަދު ޒަޔާން 12.34ގެ ސްކޯއަކާ އެކުގަ، 12.34ގެ ސްކޯއަކާ އެކު މިވަގުތު ޒަޔާން މިއޮތީ ލީޑުގަ. ޔޫސުފް ކަޔާން 8.10، އެބަ ބޭނުންވޭ 7.74އެއް ހީޓްގެ ލީޑް ނެގުމަށްޓަކާ އަދި މި މުބާރާތް ކާމިޔާބު ކުރުމަށްޓަކާ. އާދެ، ހީޓްގެ ބާކީ 1 މިނެޓް 22 ސިކުންތު، ހީޓްގެ ބާކީ 1 މިނެޓް 19 ސިކުންތު. އާދެ، މިހާރު ތިބޭފުޅުންނަށް ތި ފެނިވަޑައިގަންނަވަނީ މި މުބާރާތުގެ މެންސް އޯޕަން ޑިވިޝަންގެ ދެ ފައިނަލިސްޓުން. އާދެ، ގައްދުއަށް ނިސްބަތްވާ ސްމައިލީ ފިޔާތޮށި ކުލައިން އިސްމާއިލް ރަޝީދު އަދި ކަނބޯ ނަޖާ މުހައްމަދު ރީނދޫ ކުލައިން. އާދެ، މި ދެ އެތްލީޓުންނަކީ ގައުމީ ޓީމް ރިޕްރެޒެންޓް ކުރާ ދެ އެތްލީޓުން. އަދި ކަނބޯއަކީ ނިމިދިޔަ މުބާރާތުގެ، ނިމިދިޔަ ލީގުގެ ރޭންކިން ނަމްބަރ 2. ހީޓްގެ ބާކީ 48 ސިކުންތު. ޕްރިއޮރިޓީ މިވަގުތު ރީނދޫ، ސެކަންޑް ޕްރިއޮރިޓީ ޕިންކް. ފަސްޓް ޕްރިއޮރިޓީ ރީނދޫ، ސެކަންޑް ޕްރިއޮރިޓީ ޕިންކް. ބާކީ 30 ސިކުންތު. ހީޓްގެ ބާކީ 18 ސިކުންތު. 10 ސިކުންތު ބާކީ. Counting down, 5, 4, 3, 2, 1. އާދެ، ނިމިދިގެން މިދިޔައީ މި މުބާރާތުގެ ޖޫނިއާ އަންޑަ 18ގެ ފައިނަލް ހީޓް. އާދެ، މި މުބާރާތް ކާމިޔާބުކޮށްފައި ވަނީ ޒަޔާން، މުހައްމަދު ޒަޔާން. އާދެ، ޖޫނިއާ ޑިވިޝަންގެ ޗެމްޕިއަންކަން ހޯދާ މިވަނީ މުހައްމަދު ޒަޔާން. އެހެންވެ ހުރިހާ ބޭފުޅުންގެ ވެސް ވަރަށް ހޫނު ތަރުހީބެއް މުހައްމަދު ޒަޔާންއަށް. އަދި މި ހިސާބަށް ދަތުރުކުރުތީ އާދެ، ހަމަ ހޫނު ތަރުހީބެއް ޔޫސުފް ކަޔާން، ހަމްދާން ޒަކީއަށް. އާދެ، ދެކުދިން ވެސް ވަރަށް ހިތްވަރު ކުރި. އެހެންކަމުން ދެކުދިންނަށް ވެސް ވަރަށް ހޫނު ތަރުހީބެއް. އާދެ، ދެން މިހާރު މިއޮތީ މި މުބާރާތުގެ އެންމެ ފަހު ހީޓް. އާދެ، މެންސް އޯޕަންގެ ފައިނަލިސްޓުން. މިހާރު ތިބޭފުޅުންނަށް މި ފެންނަނީ ފަތާލާ ބޭރަށް ނުކުންނަ މަންޒަރު. އާދެ، ފިޔާތޮށި ކުލައިން އިސްމާއިލް ރަޝީދު އަދި ރީނދޫ ކުލައިން ނަޖާ މުހައްމަދު. އާދެ، މި ދެ އެތްލީޓުންނަކީ ވެސް ގައްދުއަށް ނިސްބަތްވާ ދެ އެތްލީޓުން. އާދެ، ސްމައިލީއަކީ މި އިވެންޓް، މި މުބާރާތުގެ ޑިފެންޑިން ޗެމްޕިއަން. އަދި ކަނބޯޔަކީ މި މުބާރާތުގެ މިދިޔަ އަހަރުގެ ހަމަ ރަނަރަޕް އަދި ދިވެހިރާއްޖޭގެ ނިމިދިޔަ ދިވެހި ސަރފް ލީގްގެ ދެވަނަ ރަނަރަޕް ވެސް ހޯދާފަ ވަނީ ނަޖާ މުހައްމަދު. މިހާރު ރީނދޫ ކުލައިން އަޅަމުން މިދަނީ. އެހެންކަމުން މި ހީޓަކީ ގައިމުވެސް ވަރަށް ފޯރި ގަދަ ހީޓަކަށް ވެގެންދާނެ. ނޭވާ ހިފަހައްޓަން ޖެހޭ ވަގުތުކޮޅު އަންނާނެ. މި އެއްވަރުގެ ވަރުގަދަ ދެ އެތްލީޓުން ދިވެހިރާއްޖޭގެ މިހާރު ތިބި އެންމެ މޮޅެތި އެތްލީޓުންގެ ތެރެއިން ހިމެނޭ އެތްލީޓެއް. ހަމަ ޔަގީނުވެސް ގައުމީ ޓީމްގަ ހިމެނޭނީ ދިވެހިރާއްޖޭގެ އެންމެ ވަރުގަދަ އެތްލީޓުން ކަށަވަރެވެ. މި ދެ އެތްލީޓުންނަކީ އެއްވެސް ޝައްކެއް ނެތް ގޮތުގަ މިވަގުތު ދިވެހިރާއްޖޭގެ އެންމެ މޮޅެތި ސަރފަރުންގެ ތެރެއިން ދެ އެތްލީޓު. އާދެ، ހީޓް ފަށަން މިހާރު މިއޮތީ ތައްޔާރަށް. Counting down. 5, 4, 3, 2, 1. އާދެ، ފެށިގެން މިދިޔައީ މިއަހަރުގެ ދިވެހި ސަރފް ލީގް ފުރަތަމަ އިވެންޓްގެ މެންސް އޯޕަން ފައިނަލް. ވާދަކުރަނީ އިސްމާއިލް ރަޝީދު ފިޔާތޮށި ކުލައިން، މި މުބާރާތުގެ ޑިފެންޑިން ޗެމްޕިއަން. އާދެ، ސްމައިލީ މި މުބާރާތް ކާމިޔާބު ކޮށްފިނަމަ، ޖައްސަ ޖައްސައިން ތިން ފަހަރަށް މި މުބާރާތް ކާމިޔާބު ކުރެވުނީ. އާދެ، ދެން މިއޮތީ ދިވެހިރާއްޖޭގެ ގައުމީ ފަހުރުވެރި ދެވަނަ، އާދެ، ނަޖާ މުހައްމަދު. އާދެ، މި ދެ އެތްލީޓުންނަކީ ވެސް ގައްދުއަށް ނިސްބަތްވާ ދެ އެތްލީޓުން. އާދެ، ހީޓްގެ ދިގުމިނަކީ 30 މިނެޓް. ކޮންމެ އެތްލީޓަކަށް ވެސް ގިނަވެގެން އެޅޭނީ 16 ރާޅު، 16، މާފުކުރައްވާ، 16 ރާޅު. 16 ރާޅު ތެރެއިން އެންމެ ރަނގަޅު ދެ ރާޅަކީ އެތްލީޓްގެ ސްކޯއެއް ކަމަށް ވެގެންދާ. ފުރަތަމަ ރާޅާ މިއޮތީ، ފުރަތަމަ އެކްސްޗޭންޖް މިއޮތީ ނަޖާ މުހައްމަދު. އާދެ، ފުރަތަމަ އެކްސްޗޭންޖް ނަޖާގެ. އާދެ، ނަޖާ ދެ މެނޫވަ، އެކަމަކު ހަމަ އެހާ ވަރުގަދަ ދެ މެނޫވަޔާ އެކު ހީޓްގެ ފުރަތަމަ އޯޕަނިން އެކްސްޗޭންޖް މި ދިނީ ރީނދޫ ކުލައިން ނަޖާ މުހައްމަދު. ކޮބާތޯ ސަޕޯޓަރުން؟ ކޮބާތޯ ސަޕޯޓަރުން؟ ގައްދޫ ރައްޔިތުން ޖެހޭނެ ސަޕޯޓް ކުރަން މިފަހަރު. ކޮބާތޯ ސަޕޯޓަރުން، ދެ އެތްލީޓުންގެ ސަޕޯޓަރުން އަޑެއް އިއްވާލަބެ. ސާބަހޭ. އާދެ، މި ހީޓަށް ފަހުގަ މިތަނުގަ އެބައޮތް ގައްދޫ ރައްޔިތުންގެ ފަރާތުން އަރުވާ ދެކުން އެރުވުން. ހުރިހާ އެތްލީޓުން އޮފިޝަލުން 4 ޖަހާއިރަށް މި ބެކްޑްރޮޕް ކާރިއަށް ޖަމާވެލިދިނުން އެދެން. އާދެ، ދެކުން އެރުވުން އެބައޮތް. އާދެ، ފުރަތަމަ އެކްސްޗޭންޖް މިއޮތީ ނަޖާ މުހައްމަދު ރީނދޫ ކުލައިން. ވަރަށް ރީތި ހެޔޮވަރު ސެޓް ރާޅެއްގަ ބޮޑުކޮށް ދެތަނުން އަރާ ޖަހާލާ ނިންމާލީ. އާދެ، މީ އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މި ދެ އެތްލީޓުންނަކީ ވަރަށް ވަރުގަދަ ދެ އެތްލީޓުން. ހަމަ އެކަކަށް ދޫކުރާވަރު އަނެކަކު ނެތް. ހީޓްގެ ބާކީ 27 މިނެޓް 48 ސިކުންތު، ހީޓްގެ ބާކީ 27 މިނެޓް 45 ސިކުންތު. އާދެ، ނަޖާގެ ފުރަތަމަ ރާޅުގެ ސްކޯއަކީ 8.33. ނަޖާގެ ފުރަތަމަ ރާޅުގެ ސްކޯއަކީ 8.33. އާދެ، އަދި ސްމައިލީ ދެން އޮތީ މި ރާޅަށް ރިޕްލައި ދިނުން. ހީޓްގެ ބާކީ 27 މިނެޓް 24 ސިކުންތު. އާދެ، ކުރިއަށް މިދަނީ ދިވެހި ސަރފް ލީގް ޕްރެޒެންޓެޑް ބައި މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސް. އާދެ، ކަޅެގަލަ ކޮޑާ 2023، ޕްރެޒެންޓެޑް ބައި ގައްދޫ ކައުންސިލް އިދާރާ. އާދެ، ގައްދޫ ކައުންސިލް އިދާރާއަކީ މި މުބާރާތުގެ ހޯސްޓިން ޕާޓްނަރ ވެސް މެ. އާދެ، ވަރަށް ހާއްސަ ދަންނަވާލުމެއް އަޅުގަނޑުމެންގެ އިވެންޓް ޓީޝާޓްސް ބައްލަވާގަންނަން ބޭނުންފުޅުވާ ފަރާތްތަކަށް ޖަޖިން ޓެންޓުގެ ފުރަގަހުގަ އިން ޓެންޓުން ލިބިވަޑައިގަންނަވާނެ. ކުޑަކުދިންގެ އަދި ބޮޑެތި މީހުންގެ ޓީޝާޓް ވެސް ލިބިވަޑައިގަންނަވާނެ. ހީޓްގެ ބާކީ 26 މިނެޓް 43 ސިކުންތު. ހީޓްގެ ބާކީ 26 މިނެޓް 40 ސިކުންތު. އާދެ، މިވަގުތު ޕްރިއޮރިޓީ މިއޮތީ ފިޔާތޮށި ކުލަ އިސްމާއިލް ރަޝީދް ސްމައިލީ. އާދެ، ސްމައިލީއަކީ މީގެ ކުޑަ ދުވަސްކޮޅެއް ކުރިން ބޭއްވުނު، މިދިޔަ، މި މުބާރާތުގެ ކުރިން ބޭއްވުނު ގައުމީ ޓީމް ސިލެކްޝަން، އާދެ، ސިލެކްޝަންގަ އެ ޓްރަޔަލްސްގެ އިބޫއާ ވާދަކޮށް ކާމިޔާބު ކޮށްފަވަނީ ވެސް ސްމައިލީ. ސްމައިލީއަކީ ހަމަ ވަރަށް ވަރުގަދަ އެތްލީޓެއް. ހީޓްގެ ބާކީ 26 މިނެޓް 12 ސިކުންތު، ހީޓްގެ ބާކީ 26 މިނެޓް 10 ސިކުންތު. އާދެ، މިހާރު އެރި މިތިބި އެތްލީޓުން، ދެ އެތްލީޓުންނަކީ ހަމަ އެންމެ ހުނަރުވެރި ދެ އެތްލީޓުން. އެހެންކަމުން އަދި 26 މިނެޓަކީ ހަމަ މި ވަރަށް ގިނަ ވަގުތު މި ނަތީޖާ އެކި ގޮތްގޮތަށް ފުރޮޅުމުގެ ފުރުސަތު ހަމަ އެބަ އޮތޭ އަޅުގަނޑު ދަންނަވާނީ. އެއީ މި އެތްލީޓުންނަކީ ހަމަ ފުދޭވަރެއްގެ ވަރުގަދަ ދެ އެތްލީޓުން. އަދި ދެ އެތްލީޓުންނަކީ، ދެ އެތްލީޓުން ވެސް މި ރާޅަކީ ހޯމް ބްރޭކް ކަމުން މި ރާޅު ރީޑު ކުރުމުގަ މި ދެ އެތްލީޓުން ވެސް ހަމަ ވަރަށް މޮޅުވާނެކަން ޔަގީން. އަދި ސްމައިލީގެ ފުރަތަމަ އެކްސްޗޭންޖް މިއޮތީ. އާދެ، ސްމައިލީގެ ވަރަށް ފުރިހަމަ ހަތަރު ޓާނާ އެކުގަ މި ނިންމާލީ ހަމަ ހެޔޮވަރު ސްކޯއަކަށް ވާނެކަން ޔަގީން. އާދެ، ހީޓްގެ ބާކީ 25 މިނެޓް 9 ސިކުންތު. އާދެ، މިވަގުތު ޕްރިއޮރިޓީ މިއޮތީ ރީނދޫ ކުލައިން ކަނބޯ. އާދެ، ސްމައިލީގެ ފުރަތަމަ ރާޅު ދެންމެއަކު މި ނިންމާލީ. ހަމަ ވަރަށް ރަނގަޅު ޕަރފޯމަންސެއް ދައްކާލި ރާޅެއް. ދެންމެއަކު މަލްޓިޕަލް މެނޫވާސްތައް ފެނިގެން ދިޔަ. ބޮޑު ތަންގަނޑެއް ފުރަތަމަ މެނޫވާގެސް ހަމަ އިރާލި. ބާކީ 24 މިނެޓް 45 ސިކުންތު، ބާކީ 24 މިނެޓް 42 ސިކުންތު. އާދެ، ގައްދޫ ކައުންސިލް އިދާރާ މޯލްޑިވްސް ސަރފިން އެސޯސިއޭޝަން ގުޅިގެން ކުރިޔަށްގެންދާ ރާޅު ދާނަ ޕްރޮގްރާމް، ކުޑަކުދިންނަށް ރާޅާ އަޅަން ދަސްކޮށްދޭ ޕްރޮގްރާމް ވެސް މާދަން ނޫން އަނެއް ދުވަހު. އާދެ، މިތަނުގަ ފެށިގެން ދާނެ 19 ވަނަ ދުވަހު މި ރަށުގަ. އާދެ، މިހާރުވެސް ގާތްގަނޑަކަށް އަޅުގަނޑަށް ހަބަރު ލިބިފައި ގޮތުން ވެއްޖެއްޔާ 24 ކުދިން ވަނީ މި ޕްރޮގްރާމްގަ ރެޖިސްޓަރ ވެފަ. އާދެ، މި އަޅުގަނޑުމެން ވަރަށް އުފަލާއެކު ފާހަގަކުރާ ކަމެއް. އާދެ، ގައްދޫ ރައްޔިތުން މީގެން ވެސް ދައްކަވާދެނީ ގައްދޫ ރައްޔިތުން މިހާރު، ގައްދޫ ރައްޔިތުން މި ފަހުރުވެރިވާ ހަތަރު އެތްލީޓުން، އާދެ، ރާޅާ އެޅުން ހަތަރު އެތްލީޓުން ގައުމީ ޓީމުގެ މި ކަން ގައްދޫގަ ދަމަހައްޓަން ބޭނުންވާކަން ރަމްޒުކޮށްދޭ އެބަ މި ރަށުން 24 ކުދިން ބައިވެރިވެފަ ވާތީ. އާދެ، އެކަމަށްޓަކާ ހުރިހާ ބެލެނިވެރިންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އާދެ، ސްމައިލީ، އިސްމާއިލް ރަޝީދުގެ ފުރަތަމަ ރާޅުގެ ސްކޯ އަދި ނުލިބޭ. ލިބުމާއެކު އަޅުގަނޑު ސްކޯ ގޮވާލާނަން. ހީޓްގެ ބާކީ 23 މިނެޓް 41 ސިކުންތު، ހީޓްގެ ބާކީ 23 މިނެޓް 38 ސިކުންތު. އާދެ، މިވަގުތު އަދި ލިބިފަ މީނދީ ނަޖާގެ ސްކޯ 8.33. އެހެންކަމުން ސްމައިލީ މިވަގުތު ލީޑް ނަގަން މި ބޭނުންވަނީ 8.34ގެ ސްކޯއެއް. ހީޓްގެ ބާކީ 23 މިނެޓް. އާދެ، އަޅުގަނޑުމެން މި މުބާރާތް މި އައްޑޫގަ މި ކޮބާ ޗޮއްޕު؟ ވަރަށްވެސް ފުރިހަމަ އެއްވަނައެއް ތި ލިބުނީ ޖޫނިއާ އަންޑަ 18 ބޯއީސް. ފުދޭވަރަކަށް އަނެއްހެން ބުނަންޏާމު ހަމަ ފައިޓު ކޮށްގެން ތި ހިސާބަށް ތި ދިޔައީ. ކޮބާ ކޮން ކިހިނެއް ފީލް ވަނީ؟ އޭ އުފާވަނީ. ދެން އަނެއް ބާކީ މިހިރި ލީގުގެ މިހިރި އަނެއްހެން މުބާރާތްތަކުގަ ކިހިނެއް؟ އެ މުބާރާތްތަކަށް ވެސް ދާން ހަމަ މޮޅުވާން އަޅާނެ މުބާރާތްތައް ވެސް ނަގަން. އޯކޭ. ވަނީ 1.17 ފިޔާތޮށި ކުލައިން އިސްމާއިލް ރަޝީދް ސްމައިލީ މިވަގުތު ލީޑް ނެގުމަށްޓަކާ މި ބޭނުންވަނީ 1.17. ހީޓްގެ ބާކީ 22 މިނެޓް 33 ސިކުންތު. ޕްރަޔޮރިޓީ މިވަގުތު ރީނދޫ ކުލަ. ޕްރަޔޮރިޓީ މިވަގުތު ރީނދޫ ކުލަ. ބާކީ 22 މިނެޓް 25 ސިކުންތު. ކުރިއަށް މިދަނީ ދިވެހި ސަރފް ލީގްގެ ފުރަތަމަ ލެގް ކަޅެގަލަކޮޑާ 2023 ގައްދޫ، ގާފްތާލް ގައްދޫއިން. އާދެ، މި މުބާރާތުގެ ކްލޯސިން ހަމަ މި ވަގުތުން ފެށޭނެ. އެގޮތުން އެންމެ ފުރަތަމަ މިއޮތީ 4 ޖަހާއިރު ގައްދޫ ރައްޔިތުންގެ ފަރާތުން އަރުވާ ދެކުން އެރުވުން. އާދެ، މި ދެކުން އެރުވުމަށް ހުރިހާ އެތްލީޓުން ބައިވެރިވުމަކީ އަޅުގަނޑުމެންގެ ވަރަށް ބޮޑު އެދުމެއް. އާދެ، ހުރިހާ އެތްލީޓުންގެ ފަރާތުން އަޅުގަނޑުމެން އެދެން ގައްދޫ ރައްޔިތުން އަރުވާ ދެކުން އެރުވުމުގަ ބައިވެރިވުމަށް. ހުރިހާ އެތްލީޓުން އަދި މި މުބާރާތަށް ސަޕޯޓް ދެއްވި ހުރިހާ ބޭފުޅުން ކިބައިން އަޅުގަނޑުމެން އެދެން ޖޫނިއަރ ސީނިއަރ އެތްލީޓުން ވެސް ދެކުން އެރުވުމުގަ ބައިވެރިވުމަކީ އެމްއެސްއޭގެ ވަރަށް ބޮޑު އެދުމެއް. މިތަނުގަ މަޑުކޮށްލަދިނުން އެދެން. 4 ޖަހާއިރު އިރާދަކުރެއްވިޔާ ދެކުން އެރުވުން ފެށޭނެ. ހަމަ އެއާއެކުގަ އަޅުގަނޑުމެން އެވޯޑިން ސެރެމަނީ ވެސް ހަމަ ލަސްނުވެ ވަގުތުން ފެށޭނެ. އަދި ހީޓްގެ ބާކީ 21 މިނެޓް 2 ސިކުންތު، ބާކީ 21 މިނެޓް. އާދެ، ހީޓް ލީޑު ކުރަމުން މިދަނީ ނަޖާ މުހައްމަދު 8.33ގެ ސްކޯއަކާ އެކުގަ، 8.33ގެ ސްކޯއަކާ އެކުގަ. އިސްމާއިލް ރަޝީދް 7.17 އާއެކު މިއޮތީ ދެވަނައިގަ. މިވަގުތު އިސްމާއިލް ރަޝީދް މި ބޭނުންވަނީ 1.17ގެ ސްކޯއެއް މި ހީޓްގެ ލީޑު ނެގުމަށްޓަކާ. ބާކީ 20 މިނެޓް 40 ސިކުންތު، ބާކީ 20 މިނެޓް 39 ސިކުންތު. ބާކީ 20 މިނެޓް 35 ސިކުންތު، ބާކީ 20 މިނެޓް 33 ސިކުންތު. އަދި ކޮބާތޯ ސަޕޯޓަރުން؟ އަދި ސަޕޯޓަރުންގެ އަޑެއް ބަޑެއް ނީވޭ. އަދި އަނެއްކާވެސް މިއޮތީ ފިޔާތޮށި ކުލައިން އިސްމާއިލް ރަޝީދު. ބޭނުން މިވަނީ 1.17އެއް. އާދެ، ވަރަށް ރީތި މަލްޓިޕަލް މެނޫއާޔާ އެކުގަ ގޮސް ފްލޯޓާއެކުން ސްމައިލީ މި ނިންމާލީ މި ރާޅު. އާދެ، ސްމައިލީ ލީޑް ނެގުމަށްޓަކާ މި ބޭނުންވަނީ 1.17އެއް. އާދެ، ވަރަށް ރަނގަޅު އެކްސްޗޭންޖެއް ދެންމެ އަނެއްކާވެސް މި ފެނިގެން މިދިޔައީ ފިޔާތޮށި ކުލައިން ސްމައިލީ. އާދެ، ހީޓުގެ 19 ވަނަ މިނެޓުގެ ތެރޭގަ ވަރަށް ފުރިހަމަ ޕަރފޯމަންސް އަނެއްކާވެސް ހަމަ ފެނިގެން މިދިޔައީ. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި ފަދައިން މި އެތްލީޓުންނަކީ އާދައިގެ ބައެއް ނޫން. އާދެ، މި މީހުން އާދައިގެ ސްކޯއެއް ނުހޯދާނެ. މި މީހުން ހޯދާނީ ހަމަ ރަނގަޅު ސްކޯ. ހީޓްގެ ބާކީ 19 މިނެޓް 27 ސިކުންތު، ބާކީ 19 މިނެޓް 25 ސިކުންތު. އާދެ، މިވަގުތު ހީޓް ލީޑް ކުރަމުން މިދަނީ ނަޖާ މުހައްމަދު. އަދި ނަމަވެސް ދެންމެއަކު ސްމައިލީ ދުއްވާލި ރާޅުގެ ނަތީޖާއެކު ހަމަ ޔަގީނުން ވެސް ސްމައިލީ މި ހީޓްގެ ލީޑް މިވަގުތަށް ނަގާނެކަން ކަށަވަރު. އާދެ، 1.17 ސްމައިލީ ބޭނުންވެފަ މިއިނދީ. ދެންމެއަކު ދުއްވާލި ރާޅަކީ ހަމަ ޔަގީނުން ވެސް ބޮޑުތަނުން އެއްވަރު ބޮޑު. އާދެ، މިއޮތީ ސްކޯ ލިބިފަ. ދެންމެ ސްމައިލީ ދުއްވާލި ރާޅުގެ ސްކޯއަކީ 7.83. މިއާއެކު މިއޮތީ ލީޑް ނަގާފަ ސްމައިލީ. އާދެ، ކޮބާތޯ ސަޕޯޓަރުންގެ އަޑެއް ނީވޭ އަނެއްކާވެސް. އާދެ، 18 މިނެޓްގެ ތެރޭގަ މިއޮތީ އަނެއްކާވެސް، 18 ވަނަ މިނެޓްގެ ތެރޭގަ މިއޮތީ ސްމައިލީ ހީޓްގެ ސިޗުއޭޝަން ބަދަލުކޮށްލާފަ. މިހާރު ނަޖާ އެބަ ބޭނުންވޭ 6.67އެއް. 6.67އެއް އެބަ ބޭނުންވޭ ނަޖާ މިވަގުތު ހީޓްގެ ލީޑް ނެގުމަށްޓަކާ. ބާކީ 18 މިނެޓް 34 ސިކުންތު، ބާކީ 18 މިނެޓް 32 ސިކުންތު. އާދެ، މިކަހަލަ ހީޓްތައް ކޮމެންޓްރީ ކޮށްލާއިރު ހަމަ ހީވޭ ރާޅު ގަނޑުގަ އިންނަހެން. އާދަޔާ ހިލާފް ފީލްއެއް ހަމަ އިންނަނީ އިނގޭ. ހީޓްގެ ބާކީ 18 މިނެޓް 18 ސިކުންތު، ބާކީ 18 މިނެޓް 16 ސިކުންތު. އަދި މިވަގުތު ޕްރިއޮރިޓީ މީނދީ ރީނދޫ ކުލަ ނަޖާ މުހައްމަދު. ނަޖާ މުހައްމަދު މިވަގުތު ޕްރިއޮރިޓީގަ މީނދީ. ބާކީ 18 މިނެޓް. އަދި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިން ހަމަ މި އެތްލީޓުން މި ނަތީޖާ ބަދަލު ކުރުމަކީ ވަރަށް ފަސޭހަ ކަމެކޭ. މި އެތްލީޓުން ހަމަ ރަނގަޅު ރާޅުގަ ހަމަ ކޮންމެ ފަދަ އެއްޗެއް ވެސް ހަދާފާނެ. އެހާ ހުނަރުވެރި ދެ އެތްލީޓުން މިހާރު އެރި މިތިބީ. މިވަގުތު މިހާރު މިއޮތީ ލީޑުގަ އަނެއްކާވެސް އިސްމާއިލް ރަޝީދު 15.00ގެ ސްކޯއަކާ އެކުގަ، ނަޖާ މުހައްމަދު 8.33 އާއެކު ދެވަނައިގަ. ބޭނުންވަނީ 6.67. އަދި ސްމައިލީ މިހާރު މިވަނީ ދެ ރާޅަކާ ދުއްވާފަ، ނަޖާ އަދި މިވަނީ އެންމެ ރާޅަކާ ދުއްވާފަ. ޕްރިއޮރިޓީ މިއޮތީ ރީނދޫ ކުލައިން ނަޖާ މުހައްމަދު. އަދި ހަމަ ރަނގަޅު އަދި ކޮންޑިޝަންއަށް ބަލާލާއިރު ޕަރފޯމް ކޮށްލަން ރަނގަޅު ރާޅުތަކެއް އެބަ އާދޭ. އަދި މި އެތްލީޓުންނަކީ ހުނަރުވެރި ބައެއްކަމުން ހަމަ ބަލާފަ ސްކޯރިން ޕޮޓެންޝަލް ހުރި ރާޅު ނަގާ މަންޒަރު އަޅުގަނޑުމެންނަށް ފެނިގެން މި ދަނީ. ހަމަ އަންނަ ކޮންމެ ރާޅެއްގަ ނާޅާ، ހަގީގަތުގަ މި އަޅުގަނޑުމެން ތެރޭގަ އަރަމުން އަންނަ ރާޅާ އެޅުންތެރިން، މި އެތްލީޓުން ރާޅާ އަޅާ މަންޒަރާ ވޭވް ސިލެކްޝަންއާ ހަދާ އެއްޗިއްސާ އެއްޗިހި ބެލުމަކީ ހަމަ އޭގެ ޒާތުގަ ލިބޭ ފިލާވަޅެއް. އަދި 16 މިނެޓު 48 ސިކުންތު ބާކީ. އަދި ހީޓުގެ ދެބައިކޮށްފަ އެއްބަޔަށް އައިއިރުގަ މި އެތްލީޓުން އަދި މިވަނީ އެންމެ ތިން ރާޅާ ޖުމްލަ އަޅާފަ. އަދި މީގެ ރާޅާ އެޅުމުގެ، ހީޓުގެ ރާޅާ އެޅުމުގެ މުހިއްމީކީ ގިނަ ރާޅަކާ އެޅުމެއް ނޫންކަން އަސްލު މި އެތްލީޓުންނަށް ވަރަށް ރަނގަޅަށް އިނގޭ. އެހެންކަމުން ސްކޯރިން ޕޮޓެންޝަލް ހުންނަ ރާޅު ބަލާފަ އެ އަޅާތަން އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ހީޓްގެ ބާކީ 16 މިނެޓް 27 ސިކުންތު. ޕްރިއޮރިޓީ ރީނދޫ، ސެކަންޑް ޕްރިއޮރިޓީ ފިޔާތޮށި ކުލަ. ހީޓްގެ ބާކީ 16 މިނެޓް 14 ސިކުންތު. ހީޓްގެ ބާކީ 16 މިނެޓް 11 ސިކުންތު. ހީޓްގެ ބާކީ 15 މިނެޓް 55 ސިކުންތު. އަދި ހީޓްގެ ދެބައިކުޅަ އެއްބައި ނިމެން މިހާރު މި ދަނީ. ހީޓް ލީޑް ކުރަނީ ފިޔާތޮށި ކުލައިން އިސްމާއިލް ރަޝީދު. އަދި އަނެއްކާވެސް މިއޮތީ ކަނބޯ ރީނދޫ ކުލައިން. އަދި ކަނބޯގެ ދެވަނަ ރާޅު. އަދި އަނެއްކާވެސް ހަމަ ހެޔޮވަރެއްގެ މެނޫވަތަކާ އެއްކޮށް ކަނބޯ ނިންމާލީ. ހީޓްގެ ބާކީ 15 މިނެޓް 23 ސިކުންތު. އާދެ، މިވަގުތު ޕްރިއޮރިޓީ މިއޮތީ އިސްމާއިލް ރަޝީދު. އާދެ، ގައިމުވެސް މިތަނުން ކޮންމެ އެތްލީޓެއް މޮޅުވިކަމުގައި ވިޔަސް ގައްދޫ ރައްޔިތުންނަށް މި މަންޒަރު ބަލާލުން، ހަމައެކަނި މި މަންޒަރު ބަލާލުން އެކަންޏަކީ ވެސް ހަމަ ފުދޭ ކަންނޭނގެ ހިތްހަމަޖެހުމަކަށް. ގައްދޫގެ ފަޚުރުވެރި ދެ އެތްލީޓުން އަރާ މިވަރުގެ ވަރުގަދަ ޕަރފޯމަންސެއް ދައްކާލާ މަންޒަރު ހަމައެކަނި ބަލާލުމަކީ ވެސް އޭގެ ޒާތުގަ އަޅުގަނޑު ގައްދޫ ރައްޔިތެއްގެ ހައިސިއްޔަތުން ވެސް ޖެހޭނެ ކަންނޭނގެ ހަމަ ވަރަށް އުފާ ކުރަން. ހަގީގަތުގަ ވެސް. އާދެ، ހީޓްގެ ބާކީ 14 މިނެޓް 50 ސިކުންތު، ހީޓްގެ ބާކީ 14 މިނެޓް 47 ސިކުންތު. އާދެ، ހީޓްގެ ލީޑުގަ މިވަގުތު މިއޮތީ އިސްމާއިލް ރަޝީދު. ރީނދޫ ކުލައިން ނަޖާ މުހައްމަދު ބޭނުން މި ވަނީ 6.67 އެއް. ދެންމެ ކެޅި ރާޅުގެ ނަތީޖާ އަދި ނުލިބޭ. އަނެއްކާ މިއޮތީ ސްމައިލީ. ސްމައިލީ. އަނެއްކާވެސް ސްމައިލީގެ ހަމަ ވަރުގަދަ އެކްސްޗޭންޖެއް. ހޫނު ތަންތަންގަނޑުގަ ޖަހަމުން މި ދަނީ. އާދެ، ހޫނު ތަންގަނޑުގަ ޖަހާނަމަ ލިބޭ ސްކޯ ވެސް ބޮޑުވާނެ. އާދެ، ޖަޖުން ބަލަނީ ކޮންޓްރޯލް، ސްޕީޑް، ފްލޯ، ވެރައިޓީ، ކޮމިޓްމަންޓް މި ހުރިހާ އެއްޗެއް. އާދެ، ހީޓްގެ ބާކީ 14 މިނެޓް. ހީޓްގެ ބާކީ 13 މިނެޓް 57 ސިކުންތު، ހީޓްގެ ބާކީ 13 މިނެޓް 53 ސިކުންތު. އާދެ، މިވަގުތު އަދި ޕްރިއޮރިޓީ މިއޮތީ ނިއުޓްރަލްގަ. މިވަގުތު ޕްރިއޮރިޓީ މިއޮތީ ނިއުޓްރަލްގަ. އާދެ، އިސްމާއިލް ރަޝީދު މިވަގުތު ވަނީ ތިން ރާޅަކާ ދުއްވާފަ، ނަޖާ މިވަނީ ދެ ރާޅަކާ ދުއްވާފަ، ސްމައިލީގެ ތިންވަނަ ރާޅު އަދި ނަޖާގެ ދެވަނަ ރާޅުގެ ސްކޯ އަދި ނުލިބޭ. އާދެ، މިހާރު ލިބިފަހުރި ސްކޯތަކަށް ބަލާލާއިރުގަ ނަޖާ މި ބޭނުންވަނީ 6.67 އެއް. ނަޖާގެ ދެވަނަ ރާޅުގެ ނަތީޖާ 6.67 އެއް. އަކަށްވުރެ ބޮޑުވެއްޖެ ނަމަ ނަޒާނަކަށް ލީޑް ނެގޭނެ. ހަމައެއާއެކު އިސްމާއިލް ރަޝީދު ދެންމެއަކު ދިން ޕަރފޯމަންސަކީ ވެސް ހަމަ ރަނގަޅު ސްކޯއެއް. އެހެންކަމުން އެ ސްކޯ ނަތީޖާ، އެ ނަތީޖާއަކީ ވެސް އަނެއްކާވެސް ހަމަ މި ސިޗުއޭޝަން އެނބުރިދާނެ ކަހަލަ ނަތީޖާއަކަށް ވުން އެކަށީގެންވޭ. އަޅުގަނޑު މަޑުކޮށްލާ މީނީ ޖަޖުންގެ ނިންމުން އަޅުގަނޑާ ހަމަޔަށް އަންނަންދެން. ހީޓްގެ ބާކީ 13 މިނެޓް 6 ސިކުންތު، ބާކީ 13 މިނެޓް 4 ސިކުންތު. އާދެ، ވަރަށް ފޯރިގަދަކޮށް މިދަނީ. ކޮބާތޯ ސަޕޯޓަރުން؟ އަޑެއް ލައްވާލަބެ. އާދެ، ނަޖާ މުހައްމަދުގެ ދެވަނަ ރާޅުގެ ސްކޯއަކީ 7.00، 7.00. ސްމައިލީ ރީނދޫ ކުލައިން ތިންވަނަ ރާޅުގެ ސްކޯއަކީ 6.00. މިއާއެކު އަނެއްކާވެސް މިއޮތީ ސިޗުއޭޝަން ބަދަލުކޮށްލާފަ، ނަޖާ މުހައްމަދު ރީނދޫ ކުލައިން މިއޮތީ ލީޑު ނަގާފަ. ނަޖާ މުހައްމަދު މިއޮތީ އަނެއްކާވެސް ލީޑް ނަގާފަ. މިވަގުތު އަނެއްކާ ސްމައިލީ އެބަ ބޭނުންވޭ 7.51އެއް. 7.51އެއް އެބަ ބޭނުންވޭ. ހީޓްގެ ބާކީ 12 މިނެޓް 22 ސިކުންތު. ހީޓްގެ ބާކީ 12 މިނެޓް 19 ސިކުންތު. އާދެ، އަޅުގަނޑު ހަމަ ކުރިން ވެސް ދެންނެވިން މި މީހުން ސިޗުއޭޝަން ބަދަލު ކުރާނެ. އަޅުގަނޑުމެންނަށް ފެންނަނީ އެ މަންޒަރު އިނގޭތޯ. މި ހަމަ އެކަކަށްވުރެ ވަކި އަނެކަކު ދޫކުރާވަރުގެ ދެ އެތްލީޓުންނެއް ނޫން މީކީ. މީ އާދައިގެ ދިވެހިރާއްޖޭގެ ލެވެލްގެ އާދައިގެ އެތްލީޓުންނެއް ނޫން. މީ ދިވެހިރާއްޖޭގެ ހަމަ ސަރފިންގެ ކްރީމް. ހީޓްގެ ބާކީ 11 މިނެޓް 55 ސިކުންތު. ހީޓްގެ ބާކީ 11 މިނެޓް 52 ސިކުންތު. އާދެ، އަޅުގަނޑު ކުރިން ވެސް ދަންނަވާ ފަދައިން، އާދެ، ގައްދޫ ރައްޔިތުން މި ދެ އެތްލީޓުންގެ ޕަރފޯމަންސް ބަލާފަ ހަމަ އުފާކުރަން ޖެހޭ އަޅުގަނޑު ދަންނަވާނެ. އާދެ، ތަންކޮޅެއް ކުރިން އަޅުގަނޑު ހަބަރެއްގެ ޝުރުހީން ކިޔާލިން ގައްދޫ ރައްޔިތުން، ގައްދޫ ރާޅާއެޅުންތެރިން ދިވެހިރާއްޖޭގެ ރާޅުތަކުގެ މަތީގަ އުދުހެނީއޭ. ހަމަ އެ މަންޒަރު ކަންނޭ މިހާރު މި ފެންނަނީ. ހީޓްގެ ބާކީ 11 މިނެޓް 17 ސިކުންތު، ހީޓްގެ ބާކީ 11 މިނެޓް 15 ސިކުންތު. އާދެ، މިވަގުތު ނަޖާ މިއޮތީ ލީޑުގަ 15.33ގެ ސްކޯއަކާ އެކުގަ، ދެވަނައިގަ މިއޮތީ އިސްމާއިލް ރަޝީދު 15.00ގެ ސްކޯއަކާ އެކުގަ. މިވަގުތު ސްމައިލީ މި ބޭނުންވަނީ 7.51ގެ ސްކޯއެއް، 7.51ގެ ސްކޯއެއް. އާދެ، މިވަގުތު ވޭވް ކައުންޓަށް ބަލާލާއިރުގަ ލީޑުގަ މިއޮތް ރީނދޫ ކުލައިން ނަޖާ މުހައްމަދު މިވަނީ ދެ ރާޅަކާ ދުއްވާލާފަ. ނަޖާގެ ފުރަތަމަ ރާޅު އަދި ފުރަތަމަ ރާޅު އެންމެ ރަނގަޅު ސްކޯއަކީ 8.33، އަދި ދެވަނަ ރާޅު 7.00. އަދި ދެވަނައިގަ މިހާރު މިއޮތީ އިސްމާއިލް ރަޝީދު. އިސްމާއިލް ރަޝީދު މިވަނީ ތިން ރާޅެއް ދުއްވާލާފަ. އެންމެ ރަނގަޅު ސްކޯއަކީ ދެވަނަ ރާޅު އަދި ފުރަތަމަ ރާޅު. ދެވަނަ ރާޅު ސްކޯއަކީ 7.83، އަދި ފުރަތަމަ ރާޅު ސްކޯއަކީ 7.17. އާދެ، މިވަގުތު އިސްމާއިލް ރަޝީދު ފިޔާތޮށި ކުލައިން އަދި ސްމައިލީ މި ބޭނުންވަނީ 7.51ގެ ސްކޯއެއް. 7.51ގެ ސްކޯއެއް ސްމައިލީ މި ބޭނުންވަނީ. ހީޓްގެ ބާކީ 10 މިނެޓް 7 ސިކުންތު، ހީޓްގެ ބާކީ 10 މިނެޓް 5 ސިކުންތު. އާދެ، މިހާރު މިއޮތީ މި ހީޓުގެ ތިންބައިކޮށްފަ ދެބައި ނިމި، އާދެ، އެންމެ ފަހު 10 މިނެޓްގެ ތެރޭގަ މިހާރު އަޅުގަނޑުމެން ގުނަމުން މިދަނީ. އާދެ، ނޭވާ ހިފަހައްޓާލަން ޖެހޭ ފަދަ ވަގުތުކޮޅެއް މި އަންނަނީ. އާދެ، މި ކޮންމެ އެތްލީޓް އަޅުގަނޑު އަބަދުވެސް ތަކުރާރުކޮށް މި ދަންނަވަނީ މި ދެ އެތްލީޓުންނަކީ ސިޗުއޭޝަން ފުރޮޅާލުމުގަ ހަމަ ކޮންމެ ވަގުތެއްގެ ސިޗުއޭޝަން ފުރޮޅާލުމުގެ ކުޅަދާނަކަން ލިބިފަ ހުރި އެތްލީޓުންނޭ. އާދެ، މިފަހަރު މި ހީޓު ފެށުނު ފަހުން މިހާރު ތިންވަނަ ފަހަރަށް ސިޗުއޭޝަން ބަދަލު ކޮށްފި މި އެތްލީޓުން. އާދެ، ބާކީ 9 މިނެޓް 35 ސިކުންތު، ބާކީ 9 މިނެޓް 33 ސިކުންތު. އާދެ، ކުރިއަށް މިދަނީ ދިވެހި ސަރފް ލީގް in partnership Ministry of Youth and Sports. އަދި އަޅުގަނޑުމެން ކޮމެންޓްރީ ހަމަ ކުޑަކުޑަ އިރުކޮޅަކަށްޓަކާ ބަންގިއަށް މަޑުކޮށްލާނަން. އަޅުގަނޑުމެން ސްކޯ އަދި ސިޗުއޭޝަނަށް ޗޭންޖް އައިސްނަމަ އެނައުންސްމަންޓެއް ދޭނަން، އަދި ވަގުތު ގޮވާލަ ދޭނަން. ޝުކުރިއްޔާ. ހީޓްގެ ބާކީ 8 މިނެޓް 16 ސިކުންތު، 8 މިނެޓް 15 ސިކުންތު، ޕްރިއޮރިޓީ ޔެލޯ، ސެކަންޑް ޕްރިއޮރިޓީ ޕިންކް. ހީޓްގެ ބާކީ 7 މިނެޓް 11 ސިކުންތު، ހީޓްގެ ބާކީ 7 މިނެޓް 9 ސިކުންތު، ޕްރިއޮރިޓީ މިވަގުތު ޔެލޯ، ސެކަންޑް ޕްރިއޮރިޓީ ޕިންކް. މިވަގުތު ސްމައިލީ މި ބޭނުންވަނީ 7.51ގެ ސްކޯއެއް ލީޑް ނެގުމަށްޓަކާ. އަދި ބާކީ 6 މިނެޓް 16 ސިކުންތު. އަދި ދެންމެއަކު ނަޖާ މުހައްމަދު ރާޅަކަށް އަޅާލާފި. އަޅުގަނޑަކަށް ލަފައެއް ނުކުރެވޭ ނަތީޖާއަކަށް ބަދަލު ގެންނަ ވަރުގެ ސްކޯއަކަށް ވާނެހެނެއް. އަދި ހީޓްގެ މިހާރު ބާކީ އިނީ 6 މިނެޓް. އަދި އަނެއްކާވެސް އަޅުގަނޑު ހަމަ ދަންނަވާލާނަން މި ދެކުން އެރުވުން 4 ޖަހާއިރުގަ މި ސަރަހައްދު ކުރިއަށް ދާނެ. އަދި އެހެންކަމުން ހުރިހާ އެތްލީޓުންނާ އޮފިޝަލުން މި ދެކުން އެރުވުމުގެ ބައިވެރިވުމަކީ އެމްއެސްއޭގެ ވަރަށް ބޮޑު އެދުމެއް. ހުރިހާ އެތްލީޓުން، ސީނިއާ އެތްލީޓުން، ޖޫނިއާ އެތްލީޓުން ވެސް މި ސަރަހައްދުގަ މަޑުކޮށްލަދިނުން އެދެން. ޖަޖިން ޓެންޓުގެ ފުރަގަހުގަ މީދި ބެކްޑްރޮޕްގަ، މަގުގެ އަނެއްފަރާތުގަ އިން ބެކްޑްރޮޕްގަ އެތަނުގަ އެކަންތައް ކުރިއަށް ދާނީ. އަދި ހީޓްގެ ބާކީ 5 މިނެޓް 26 ސިކުންތު، ހީޓްގެ ބާކީ 5 މިނެޓް 23 ސިކުންތު. މިވަގުތު ޕްރިއޮރިޓީ މިއޮތީ ފިޔާތޮށި ކުލަ. އަދި ފަސްޓް ޕްރިއޮރިޓީ ޕިންކް، ސެކަންޑް ޕްރިއޮރިޓީ ޔެލޯ. ފަސްޓް ޕްރިއޮރިޓީ ޕިންކް، ސެކަންޑް ޕްރިއޮރިޓީ ޔެލޯ. އަދި މިވަގުތު ސްމައިލީ މި ބޭނުންވަނީ 7.51އެއް. ޕްރިއޮރިޓީގައިސް މިވަގުތު މިއޮތީ ސްމައިލީ. ބާކީ 4 މިނެޓް 51 ސިކުންތު، ހީޓްގެ ބާކީ 4 މިނެޓް 48 ސިކުންތު. އަދި ކޮބާތޯ ސަޕޯޓަރުން؟ ކޮބާތޯ ސަޕޯޓަރުން؟ ސަޕޯޓަރުންގެ އަޑެއް ބޭނުންވާނެ. ދެ އެތްލީޓުންނަށްވެސް ސަޕޯޓަރުންގެ އަޑެއް ބޭނުންވާނެ. ހީޓްގެ ބާކީ 4 މިނެޓް 27 ސިކުންތު، ހީޓްގެ ބާކީ 4 މިނެޓް 25 ސިކުންތު. އާދެ، ލީޑުގަ މިވަގުތު މިއޮތީ ނަޖާ މުހައްމަދު 15.30ގެ ސްކޯއަކާ އެކުގަ. އަދި ދެވަނައިގަ މިއޮތީ އިސްމާލް ރަޝީދު 15.00. އާދެ، އިސްމާލް ރަޝީދަކީ މި މުބާރާތުގެ ޑިފެންޑިން ޗެމްޕިއަން. މިވަގުތު އިސްމާލް ރަޝީދު ލީޑް ނެގުމަށްޓަކާ މި ބޭނުންވަނީ 7.51ގެ ސްކޯއެއް. އާދެ، ބާކީ 3 މިނެޓް 45 ސިކުންތު، ބާކީ 3 މިނެޓް 43 ސިކުންތު. އާދެ، ޕްރިއޮރިޓީގަސް މިވަގުތު މިއޮތީ ފިޔާތޮށި ކުލައިން އިސްމާލް ރަޝީދު. އިސްމާލް ރަޝީދު މި ބޭނުންވަނީ 7.51އެއް. އާދެ، ނަޖާ މުހައްމަދު މިއޮތީ ލީޑަށް ބަލާއިރުގަ މާ ބޮޑު ލީޑެއް ނޫން. އެކަމު ބޭނުންވާ ސްކޯ ވަރަށް ބޮޑު، 7.51ގެ ސްކޯއެއް. ހީޓްގެ ބާކީ 3 މިނެޓް 33، މާފުކޮށް، ހީޓްގެ ބާކީ 3 މިނެޓް 20 ސިކުންތު، ހީޓްގެ ބާކީ 3 މިނެޓް 18 ސިކުންތު. އާދެ، މިހާރު އަޅުގަނޑުމެން މި ދަތުރުކުރަނީ މި ހީޓުގެ އެންމެ ފަހު 3 މިނެޓުގެ ތެރެއަށް. އާދެ، ވަރަށް ނޭވާ ހިފަހައްޓާން ޖެހޭ ވަގުތުކޮޅެއް. އާދެ، މި ހީޓުގެ ނަތީޖާ ހަމަ އަޅުގަނޑަކަށް ނޭނގެ ހަމަ ދަންނަވާ ފުރޮޅުން ވެސް އެކަށީގެންވޭ، ފުރޮޅުން ވެސް އެކަށީގެންވޭ. ހީޓްގެ ބާކީ 2 މިނެޓް 56 ސިކުންތު، ހީޓްގެ ބާކީ 2 މިނެޓް 54 ސިކުންތު. އާދެ، ޕްރަޔޮރިޓީ ޕިންކް، ސެކަންޑް ޕްރަޔޮރިޓީ ޔެލޯ. އާދެ، ކުރިއަށް މިދަނީ ދިވެހި ސަރފް ލީގް in partnership with Ministry of Youth and Sports، ކަޅިގަލަ ކޮޑާ 2023، ޕްރެޒެންޓެޑް ބައި ގައްދޫ ކައުންސިލް އިދާރާ. އާދެ، އަޅުގަނޑުމެން މި މުބާރާތް ކުރިއަށް ގެންދިއުމުގަ އަތޮޅު ކައުންސިލްގެ ފަރާތުން ވެސް އެހީތެރިކަން ލިބިފަވާތީ، އަތޮޅު ކައުންސިލަށް ވެސް ވަރަށް ހާއްސަ ޝުކުރެއް ދަންނަވަން. އަދި އަޅުގަނޑުމެން ދެއްވި ދައުވަތު ގަބޫލު ކުރައްވާ މިއަދުގެ ކްލޯސިން ސެރެމަނީ ވަޑައިގެންނެވީތީ ޝުކުރިއްޔާ. ބާކީ 2 މިނެޓް 22 ސިކުންތު، ބާކީ 2 މިނެޓް 20 ސިކުންތު، ބާކީ 2 މިނެޓް 18 ސިކުންތު، ބާކީ 2 މިނެޓް 16 ސިކުންތު. ޕްރަޔޮރިޓީ މިވަގުތު ފިޔާތޮށިކުލަ، ސެކަންޑް ޕްރަޔޮރިޓީ ޔެލޯ. ބާކީ 2 މިނެޓް 8 ސިކުންތު، ބާކީ 2 މިނެޓް 6 ސިކުންތު. ހީޓްގެ ބާކީ 2 މިނެޓް. ހީޓްގެ ބާކީ 1 މިނެޓް 56 ސިކުންތު. އާދެ، ސްމައިލީ، ފިޔާތޮށިކުލަ ސްމައިލީ މިހާރު ފަތަނީ ރާޅަކަށް. ބޭނުން މިވަނީ 7.51އެއް، 7.51އެއް ސްމައިލީ މި ބޭނުންވަނީ. ހީޓްގެ ބާކީ 1 މިނެޓް 36 ސިކުންތު. ހީޓްގެ ބާކީ 1 މިނެޓް 27 ސިކުންތު. އަދި ސްމައިލީ މި ބޭނުންވަނީ 7.51އެއް. ސްމައިލީ ބޭނުންވަނީ 7.51އެއް. ބާކީ 1 މިނެޓް 16 ސިކުންތު، ބާކީ 1 މިނެޓް 13 ސިކުންތު. ހީޓްގެ ބާކީ 1 މިނެޓް 2 ސިކުންތު، ހީޓްގެ ބާކީ 1 މިނެޓް. އާދެ، ސްމައިލީ ފަރުމަތިން ހިނގާލާފަ އެއްގަމާ ދިމާލަށް އަންނަ މަންޒަރު މި ފެންނަނީ. އާދެ، ސްމައިލީ އެންމެ ފަހު ރާޅުގެ ސްކޯއަކީ 5.50. އާދެ، ބޭނުންވާ ސްކޯއަށްވުރެ ވަރަށް ބޮޑުތަނުން ދަށް. އާދެ، މިވަގުތު ލީޑުގަ މިއޮތީ ނަޖާ މުހައްމަދު، ބާކީ 41 ސިކުންތު. ހީޓްގެ ބާކީ 36 ސިކުންތު. އާދެ، ސްމައިލީ މިހާރު ފަރުމަތީގަ ހިނގާލާ އެއްގަމާ ދިމާލަށް އަންނަ މަންޒަރު މި ފެންނަނީ. ބާކީ 25 ސިކުންތު. ބާކީ 18 ސިކުންތު. އާދެ، ހީޓް ލީޑް ކުރަމުން މިދަނީ ނަޖާ މުހައްމަދު. ކޮބާތޯ ސަޕޯޓަރުން؟ އާދެ، ބާކީ 5 ސިކުންތު. 4, 3, 2, 1. އާދެ، މަރުހަބާ، ނަޖާ މުހައްމަދު، ކަޅެގަލަ ކޮދާ 2023ގެ ޗެމްޕިއަން. އާދެ، އާ ޗެމްޕިއަނެއް ދިވެހި ސަރފް ލީގްގެ މިއޮތީ. އާދެ، ނަޖާ މުހައްމަދު މިއޮތީ ކަޅެގަލަ ކޮޑާ 2023 ކާމިޔާބު ކޮށްފަ. ވަރަށް ހޫނު ތަރުހީބެއް ހުރިހާ ސަޕޯޓަރުން ވެސް ނަޖާ މުހައްމަދަށް. އާދެ، ވަރަށް ވަރަށް ފޯރިގަދަ އެކްސްޗޭންޖްތަކާ އެކުގަ އާދެ، މި މުބާރާތް ޑިފެންޑިން ޗެމްޕިއަންއާ ވާދަކޮށް މިއޮތީ ނަޖާ މުހައްމަދު ކާމިޔާބު ކޮށްފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކަކަށް ބަޔާން ޖާމިނީ 5 މިނެޓް 40 ސެކަންޑް. އެކަކަށް ބޭނުންވަނީ 4.5. އަދި ރާޅަކަށް އަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކަކަށް ބަޔާން، ޖާމިނީ 5.40. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކަކަށް ބަޔާން، ޖާމިނީ 5.40. އާދެ، ކަޅެގަލޮޅު ކޮޑާ 2023ގެ ޗެމްޕިއަން ނަޖާ މުޙައްމަދު. ނަޖާ، ކޮބާ ކިހިނެއް ވަނީ ޝުޢޫރުތައް؟ ސަޅި ހަމަ، ވަރަށް ސަޅި. ކިހިނެއް ވަނީ ޕަރފޯމަންސާ ދޭތެރޭގަ ހީޓަށް އެރުނުއިރު ހުރީ ކިހިނެއް، މިހާރު ތި އިހުސާސްތައް ކޮބާ؟ ހީޓަށް އެރުނު ހަމަ ހީޓު ނަގަން ފޭބި ހަމަ. ނަޖާއަކީ ކުޑަކޮށް އިންޓަވިއުތަކަށް ދުރު އެތްލީޓެއް. އަޅުގަނޑަކަސް މަސައްކަތް ކޮށްލާ ނަޖާގެ ބަހެއް ލިބޭތޯ. ނަޖާ، ކިހިނެކޭ؟ ހަމަ ވަރަށް ސަޅި. އޯކޭ، މިހާރު ލީގު ފެށިގެން މިދިޔައީ ކޮންމެއަކަސް ވަރަށް ފުރިހަމަކޮށް ނަޖާ. މުލި، ހިންމަފުށި، ކިނޮޅަސް އަދި މާލެ. ކިހިނެއް ފެންނާނެ ކަމަށް؟ ހަމަ އިރާދަކުރެއްވިއްޔާ ހަމަ ހުރިހާ އެއްޗެއްގަސް ފައިނަލްގަ އަޅާނަން ހަމަ. ޗެމްޕިއަން ވެސް ނަގާނަން. އޯކޭ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. އަދި ނަޖާއަކީ އެހާ މައިކާ ރައްޓެހި އެތްލީޓެއް ނޫން ކަމުން އަޅުގަނޑު އެހާ ގިނަ ނަޖާ ހިފަހައްޓާ ގަސްތެއް ނުކުރަން. އާދެ، އަޅުގަނޑުމެން ކުޑައިރުކޮޅެއްގެ ތެރޭގަ އޮންނާނީ ދެކުން، އާދެ، ދެކުން އެރުވުން ގައްދޫ ރައްޔިތުންގެ ފަރާތުން. އާދެ، އެހެންކަމުން ހުރިހާ އެތްލީޓުން މި ސަރަހައްދުގަ މަޑުކޮށްލަ ދިނުން އެދެން. ހަމަ ކުޑަކުޑަ އިރުކޮޅެއްގެ ތެރޭގަ ދެކުން އެރުވުމާ އިވެންޓް ފެށޭނެ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކައްޗަކީ ބަޔާން، ޖާންވީ، 5:40. ސްމައިލީ، ކޮބާ ކިހިނެއް ދިޔައީ ހީޓު؟ ހީޓު ދިޔައީ ވަރަށް ހަމަ އެހެން ކަހަލަ ގޮތަށް. އެކަމަކު ހަމަ ހިތްހަމަޖެހިފަ ރާޅާލެވިއްޖެ ދޯ. އެކަމަކު ދެން ހަމަ ވިންނެއް ދޭ ކަނބޯ ލިބުނީމަ ހަމަ އެއީ ހަމަ މަށަށްވެސް ލިބުން ކަހަލަ ކަމެއް ދޯ. ހަމަ ވަރަށް އުފާވެފަ ހަމަ ހުރީ އަސްލު. ކިހިނެއް އަނެއް މި ރާޅުތަކާ އެއްޗެހި ޕަރފޯމަންސް އަނެއް ބޭނުންވި ކަހަލަ ޕަރފޯމަންސެއް ނޫނީ ސްކޯ ލިބުނު ބާ؟ މީގެ ކުރިން ފެނުނު ތަންކޮޅެއް މި ޕަވަރފުލް އެއްޗިތައް ފެނިކަން މި ހީޓުގަ ކިހިނެއް ވެގެން ދިޔައީ؟ މި ހީޓުގަ އަސްލު ހީވަނީ ސެލެކްޝަން ކަޑައީހެން. އަސްލު ތަންކޮޅެއް ކުދި ރާޅުގަ އަޅާލެވުނީ. އަސްލު ބޮޑު ސެޓު އާގަޑީގަ އޭތި ނުނެގުނު ދޯ. އެގަޑީ ކަނބޯ ނެގި ރާޅުން އަސްލު އެ ދިޔައީ. އެ ހިސާބުން ވަރަށް ބޮޑު ޕޮއިންޓެއް ކަނބޯ ޖެހީމަ ދެން މަގޭ ކޮންމެސް ވަރަށް ޕްރެޝާގަ ދޯ. ދެން ދޮގު ނަހަދާ މި ބުނީ ދޯ. ދެން އަސްލު އޭގެ ފަހުން އަސްލު ދިގު ރާޅެއް ނާދޭ. އަނެއް ލިބުނު ރާޅުގަ ވެސް ބޭނުންވި ވަރަށް އަސްލު ޕާފޯމެންސް ނުކުރުނު. އެކަމަކު ހަމަ ދެން ހަމަ ފުލް ދެއްކުނު ދޯ ރާޅުގެ ލެވަލުން ދޯ، މުޅި ރާޅުގެ ހުރި ސްޕޭސުން. ދެން އެކަމަކު ހަމަ އޯކޭ ހަމަ. އާދެ، މި މުބާރާތުގެ ދެވަނަ، އާދެ، ސްމައިލީ، ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ސްމައިލީ. އާދެ، އަޅުގަނޑު ކުޑަކުޑަ އިރުކޮޅެއްގެ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކައްޗަކީ ބަޔާން، ޖާންވީ، 5:40. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކައްޗަކީ ބަޔާން، ޖާންވީ، 5:40. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކަކަށް ބަޔާން ޖާންވީ 5.40. އަދި ރާޅަށް އަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކައްޗަކީ ބަޔާން، ޖާންވީ، މަސްމެޓް، ސާލިމް. އެކަން ބޭނުންވަނީ 4.9. އަލްނާރު. ރީނދޫ ކުލަ. އަދި ރާޅަކަށް އަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އެކައްޗަކީ ބަޔާން، ޖާންވީ، މަސްމެޓް، ސާލިމް. އެކަން ބޭނުންވަނީ 4.9. އަލްނާރު. ރީނދޫ ކުލަ. އަދި ރާޅަކަށް އަޅާލާފަ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. އައްސަލާމު ޢަލައިކުމް. އާދެ، ދިވެހި ސަރފް ލީގް 2023އަށް ހުރިހާ ބޭފުޅުންނަށް މަރުޙަބާ. މުޙައްމަދު. އާދެ، މަލާފަތް ހަވާލުކުރުން. ކުޑައިރުކޮޅެއްގެ ތެރޭގަ ފެށިގެން ދާނެ. އަދި ހުރިހާ ބައިވެރިންނާ ތަނަށް ތިބި އެންމެން މި ސަރަހައްދުގަ ހަރުކުރެވިފަ މިވާ ބެކްޑްރޮޕާ ދިމާލަށް ހުރިހާ ބޭފުޅުން އެއްވެ މަޑުކޮށްލައިގެން ތިބުން އެދެން. އާދެ، މި ވަރަށް ސަގާފީ ކަމެއް، ވަރަށް ކަލްޗަރަލް، ޓްރެޑިޝަނަލް ގޮތުގަ މަރުހަބާ ކިޔުން މި ރަށުން ބޭރުން ރަށަށް އައިސް ތިބި ހުރިހާ އެތްލީޓުންނަށް އަދި އޮފިޝަލުންނަށް ގައްދޫ ރަށް އަރުވާ މަލާފަތް. އާދެ، ފެނިގެން މިހާރު މިދަނީ މިކަމުގެ އަސްލު ގޮތުގަ ވަރަށް ސަގާފީ ގޮތެއްގަ މި ތިއްބެވީ މަލާފަތް ހިފައިގެން އަންނަ މީހުން. އާދެ، މި ފެނިގެން ދަނީ ވަރަށް ތަފާތު، ވަރަށް ހިތްގައިމު މަންޒަރެއް. މި ފެނިގެން ދަނީ މި، އާދެ، ހުރިހާ ރާޅާއެޅުންތެރިން ސްޓޭޖަށް، ބެކްޑްރޮޕް ކައިރިއަށް ހުރިހާ އެތްލީޓުން، މިހާރު ހުރިހާ އެތްލީޓުންނަށް ގައްދޫ ރައްޔިތުންގެ ފަރާތުން އަރުވާ މަލާފަތް އެރުމުގެ ރަސްމިއްޔާތު މިހާރު މި ދަނީ ކުރިއަށް. މި ވަރަށް ސަގާފީ ކަމެއް ގައްދޫގަ، ހާއްސަކޮށް މެހުމާނުންނަށް މަލާފަތް ވެދުމަށް އެރުވުން މީ. ވަރަށް ހިތްގައިމު، ވަރަށް ޗާލު މަންޒަރެއް މި ފެނިގެންދަނީ. މި ދައްކުވައިދެނީ ގައްދޫ ރައްޔިތުން ރާޅާ އަޅާ އެތްލީޓުންނަށް ދެއްވާ ލޯތްބާ އިޙްތިރާމު. މީ ހާއްސަކޮށް ރާޅާ އަޅާ ކުދިންނަށް ގައްދޫ ރައްޔިތުންގެ ފަރާތުން އަރުވާ މަލާފަތެއް. އަދި ރާޅާ އެޅުންތެރިންނަށް، މިރަށުގެ ރާޅާ އެޅުންތެރިން ހާއްސަކޮށް ތި ހޯދަމުންދާ ކާމިޔާބީއަށް ވަރަށް ބޮޑު ގައްދޫ ރައްޔިތުން ވަރަށް ބޮޑަށް ފަޚުރުވެރިވަން. އާދެ، މިހާރު މި ފެނިވަޑައިގަންނަވަނީ މި މަލާފަތް ވެދުމަށް އެރުމުގެ ފަތްކޮޅު އެރުވުމުގެ މަންޒަރު. މަދަރުސާގެ މުވައްޒަފުންނާއި ދަރިވަރުންގެ ފަރާތުން ވެދުން ކުރެވޭ ދެކުމެކެވެ. ޝުކުރިއްޔާ. އާދެ، ދެން މި ފެނިވަޑައިގަންނަވަނީ މަލާފަތްތައް އާދެ، މި ބޮޑު އިވެންޓު ހާއްސަކޮށް މި މަލާފަތް އެރުވުމުގެ އިވެންޓަކީ މި ގައްދޫ ކައުންސިލާ އަދި އަތޮޅު ކައުންސިލާ ގައްދޫ ސިއްހީ މަރުކަޒާ ކޯޓާ ގުޅިގެން އަތޮޅު މަދަރުސާޔާ ގުޅިގެން ރާވާ ހިންގަމުންދާ އިވެންޓެއް. އެހެންކަމުން މި ފަރާތްތަކަށް ވަރަށް ބޮޑު ޝުކުރެއް ރައްދުކުރަން. އަބަދުވެސް ގައްދޫ ރައްޔިތުންނަކީ މިކަހަލަ ކަންކަމުގަ އަބަދުވެސް ވަރަށް އެއްބާރުލުންދީ، މިކަންކަން ދިރުވާ އާލާކުރުމަށް ވަރަށް ބޮޑު ހިތްވަރު ދޭ ބައެއް ތިބި ރަށެއްކަން ގަބޫލުކުރަން. އާދެ، ދެން މަލާފަތުގެ ބައިވެރިން ކުދި ހަދިޔާ ބޭފުޅުންގެ އަރިހަށް މިހާރު. އާދެ، މި މަލާފަތުގަ ހިމެނޭ އެބައިން ކުޑަ ފަންތޮށިން ހަދާފައިން ބޯޓެއް. އެއިން ކޮންމެ ބޯޓަކީ އެއީ ކޮންމެ އެތްލީޓަކަށް އަރުވާ އެއްޗެއް ކަމަށް މި ވަނީ. ކޮންމެ އެތްލީޓަކަށް އެބައިން ދޯންޏެއް. ވަރަށް ހިތްގައިމު، ވަރަށް ރީތި މަންޒަރެއް ފެނިގެން މިދަނީ ގައްދޫ ރައްޔިތުންގެ ފަރާތުން. އާދެ، ދިވެހިރާއްޖޭގެ އެކި ކަންކޮޅުތަކަށް މި ބާއްވާ މި ސާފް ލީގުގަ އަބަދުވެސް ގައްދުއަކީ ހަމަ ހާއްސަކޮށް ތަފާތު ދައްކާ ރަށެއް މަރުހަބާ ކިޔުމުގަ. ވަރަށް ފުރިހަމަކޮށް މި މަލާފަތް އެރުވުމުގަ ހަރަކާތްތެރިވި އެންމެހާ ބޭފުޅުންނަށް ވަރަށް ބޮޑު ޝުކުރެއް ރައްދުކުރަން. އަދި އެމްއެސްއޭގެ ފަރާތުންނާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަވެސް އަދި ގައްދޫ ރާޅުގަނޑުގެ ހުރިހާ ކުދިންގެ ނަމުގަ ވަރަށް ބޮޑު ޝުކުރެއް ރައްދުކުރަން. ތިޔަ ކޮށްދެއްވި ބޮޑު ބިޔަ ބިޔަ ބޮޑު ތަރުހީބަށް ވަރަށް ބޮޑު ޝުކުރެއް ދަންނަވަން. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު މަރޭއާ ހަވާލުކޮށްލާނަން. އާދެ، ޗޭ. ސާބަހޭ! ޝުކުރިއްޔާ ގައްދޫ ކުދި ބޮޑު އެންމެހާ ރައްޔިތުންނަށް ވަރަށް ބޮޑު ޝުކުރެއް ދަންނަވަން. ދެ ކޮންމެ ފަހަރަކީ ވެސް ވަރަށް ތަފާތު ފަހަރެއް. ގައްދޫގަ ދެވަނަ ފަހަރަށް މި ލީގުގެ މި އިވެންޓު މި ދިޔައީ ކުރިއަށް. ކޮންމެ ފަހަރަކުވެސް ގައްދޫ ރައްޔިތުންގެ ފަރާތުން މި ލިބޭ ލޯތްބާ އެހީތެރިކަމަކީ މީ އަޅުގަނޑުމެން ހިތުން ފޮހެވިގެންދާނެ ކަމެއް ނޫން. ހާއްސަކޮށް ގައްދޫ ރާޅާއެޅުންތެރިންނަށް ގައްދޫ ރައްޔިތުންގެ ހިތުގަ އޮތް ލޯތްބަކީ ފަހުރަކީ މީ ވަރަށް ބޮޑު އަޅުގަނޑުމެންގެ ހިތުގަ ގަދަރެއް ދީފައިވާ ކަމެއް. މަރުހަބާ، ރަށުން ބޭރުން އައިސް ތިބި ހުރިހާ ރާޅާއެޅުންތެރިންނަށް ވަރަށް ބޮޑަށް މަރުހަބާ ކިޔަން. އައްސަލާމު ޢަލައިކުމް. ހަލޯ. އާދެ، މިހާ ހިސާބުން އަޅުގަނޑު ޗޭއާ ހަވާލުކޮށްލާނަން. ޗޭ ކޮންމެސް އެއްޗެއް ވިދާޅުވަން ވީނުތޯ؟ ޗޭ. އާދެ، އާދެ، ހަމަ ބުނާނެ އެއްޗެއް ވެސް ނޭނގެ. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ އެންމެހާ ރައްޔިތުންނަށް ތި ދެއްވާ ލޯތްބާ، އިޙްތިރާމާ، ސަޕޯޓާ، ހުރިހާ އެއްޗަކަށް ހަމަ ބުނާނެ، އަސްލު ހަމަ ބުނާނެ އެއްވެސް އެއްޗެއް ނެތް. ހިތުގެ އެންމެ އަޑިން ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ. ވައްސަލާމް ޢަލައިކުމް. އާދެ، އަނެއް ފޮޓޯ ކުރިއަށް ދަމާ. މިހާރު އަޅުގަނޑުމެން ރޯފިލާ. ކަޅުވެއްޖެ، ވަރަށް ކަޅުވެއްޖެ. ކަޅެއް. އޯކޭ. ކޮބާ އެންމެން؟ ގައްދޫ! ގައްދޫ! ކަޅެގަލެ ކޮޑާ! ގައްދޫ! ކޮޑާ! މަރުހަބާ ސްމައިލީ، މަރުހަބާ ކަބޯ، މަރުހަބާ. ހިނގާ އެހެންވީމަ ދެން އިނާމުތައް ދިނުމާ ކުރިއަށް ދަމާ ދޯ. ހުރިހާ ކުދިންނަށް، އަދި ސްކޫލްގެ ހުރިހާ ކުދިންނަށް، ޓީޗަރުންނަށް، ބެލެނިވެރިން، އަދި މި ދެއްވި ސަޕްރައިޒް ވަރަށް ފުރިހަމަ. ކޮންމެއަކަސް ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ ހުރިހާ ކުދިންނަށް. ކޮބާތޯ، ނާއިލަށް މައިކާ ހަވާލުވުމަށްޓަކާ. ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ފެށިގެން ދާނެ. ގައްދޫ ސްކޫލާ އަދި ގައްދޫ ކޯޓު އަދި ގައްދޫ ކައުންސިލް އެއްބައިވެގެން މިގެންދިޔަ، ގައްދޫގެ ރައްޔިތުންގެ ބައިވެރިވުމާއެކު ކުރިއަށް މިގެންދިޔަ ދެކުމަކީ މީ ގައްދޫގެ ސަގާފަތުގެ ތެރެއިން މި މުބާރާތުގަ ކޮންމެ އަހަރަކުވެސް ގެންނަ ދެކުމެއް. ކައުންސިލްގެ ހުރިހާ ސްޓާފުން ވެސް އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު ނިމެންދެން މިތާގަ މަޑުކޮށްދެއްވުން އެދެން. ގައްދޫ ކަޅެގަލެކޮޑާގަ ކުރިއަށް މިދަނީ ގައްދޫ ކަޅެގަލެކޮޑާ 2023 ސާފިން އެސޯސިއޭޝަންގެ ފަރާތުންނާ އަދި ގައްދޫ ކައުންސިލާ ގުޅިގެން ކުރިއަށް ގެންދާ ސާފިން މުބާރާތުގެ ނިންމުމުގެ ރަސްމިއްޔާތު މިހާރު މި ފެށެން ތައްޔާރުވަނީ. މި ރަސްމިއްޔާތު ކުރިއަށް މިދަނީ ވެސް ކަޅުގަލުކޮޑާގަ، ކަޅެގަލެކޮޑާގަ. މޯލްޑިވްސް ސާފިން އެސޯސިއޭޝަން އާއި މިނިސްޓްރީ އޮފް ޔޫތް ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓާ ގުޅިގެން ބާއްވާ ދިވެހި ސާފް ލީގް ކަޅެގަލެކޮޑާގެ ޕްރެޒެންޓެޑް ބައި ގައްދޫ ކައުންސިލް މި މުބާރާތުގެ ނިންމުމުގެ ރަސްމިއްޔާތަށް ހުރިހާ އެންމެންނަށް މަރުޙަބާ. މި މުބާރާތަކީ މޯލްޑިވްސް ސާފިން އެސޯސިއޭޝަންގެ ފަރާތުން އިސްނަގައިގެން މިނިސްޓްރީ އޮފް ޔޫތް ސްޕޯޓްސް އެންޑް ކޮމިއުނިޓީ އެމްޕަވަރމަންޓާ ގުޅިގެން ބޭއްވޭ މުބާރާތެއް. މި މުބާރާތުގެ ކަޅެގަލެކޮޑާ ސާފިން މުބާރާތުގެ ޓައިޓަލް ސްޕޮންސާއަކީ ގާފްދާލް ގައްދޫ ކައުންސިލް. ކޯ ސްޕޮންސަރުންނަކީ ޔޫރޯ ސްޓޯރ، ސޮނީ ސްޕޯޓްސް އަދި އެޓޯލް އެޑްވެންޗާސް އަދި ޑިޖިޓަލް ޕާޓްނަރަކީ އުރީދޫ މޯލްޑިވްސް. ޕްރިންޓިން ޕާޓްނަރަކީ ޕްރިންޓް ލެބް. ޑިޖިޓަލް ޕާޓްނަރަކީ ކުރިން ވެސް ދެންނެވި ފަދައިން އުރީދޫ މޯލްޑިވްސް. އެޕަރަލް ޕާޓްނަރަކީ އައިލެންޑް އާޓްސް މޯލްޑިވްސް. ސްޓްރީމިން ޕާޓްނަރަކީ ސްލޯ ޓޮޕް. މި މުބާރާތުގެ ނިމުމުގެ ރަސްމިއްޔާތާ އެތުލީޓުންނަށް އިނާމާއި ޓްރޮފީ ދިނުމުގެ ކުރިން ސާފިން އެސޯސިއޭޝަންގެ ޗެއާމަން ސޮބާގެ ވާހަކަފުޅު ދެއްކެވުން. މުބާރާތުގެ އެތުލީޓުންނާ އަދި މި ހުރިހާ އެންމެންނާ މުހާތަބުކޮށް. އަލްޙަމްދުލިއްލާހި ވައްސަލާތު ވައްސަލާމު ޢަލާ ރަސޫލިއްލާހި. ގައްދޫ! ކޮބާ ގައްދޫ ކޮބާ؟ ކޮބާ ގައްދޫ؟ ކަޅެގަލެކޮޑާ. ކޮބާ އަޑެއް ނީވޭ؟ ދެންމެއަކު ވަރަށް ހަޅޭލެވި. ކޮބާ ގައްދޫ؟ ގައްދޫ! އާދެ، އަޅުގަނޑު ދެންމެއަކު ހަމަ ކުޑައިރުކޮޅެއް ކުރިން އަޅުގަނޑު ކާރީގަ އަތޮޅު ކައުންސިލް ރައީސް އަޅުގަނޑު ކާރީ އަހަނީ ކޮންކަމެއްހޭ ތިމަންނަމެން އަނެއް ކޮށްދެންވީ، އަނެއް މި ކުޅިވަރަށް ކޮންކަމެއްހޭ ކޮށްދެންވީ މި ކުޅިވަރަށް. އަޅުގަނޑު ދެންނެވިން މިއަންނަ އަހަރުގެ މި މުބާރާތުގަ ގައްދޫ އަތޮޅުގެ ކުދިން ގިނަވާން ވާނެ. މިއަންނަ އަހަރު މި މުބާރާތުގަ ގާފްދާލް އަތޮޅުގެ ކުދިން ގިނަކޮށްދޭށޭ. އެހެންވީމަ އަޅުގަނޑު އުއްމީދު ކުރަނީ މިއަންނަ އަހަރު އަޅުގަނޑުމެން ކަޅެގަލެކޮޑާ ބާއްވާފިއްޔާމުން އެޓްލީސްޓް 10 ނޫނީ 15 ކުދިން މި އަތޮޅު ތަމްސީލް ކުރާނެ ކަމަށް މި މުބާރާތުގަ. ހަމައެއާއެކު އަޅުގަނޑު އެންމެ ބޮޑު ވާޖިބެއްކަމަށް މިއަދު މި އޮތީ އަސްލު މި މުބާރާތުގަ ބައިވެރި ހުރިހާ އެތްލީޓުންނަށް ޝުކުރު ދެންނެވުން. އަދި ބައިވެރި ވަނަވަނަ ހޯދި ފަރާތްތަކަށް މަރުހަބާ ދެންނެވުން. އަދި އަޅުގަނޑުމެންގެ އެންމެ ހާއްސަ ޝުކުރެއް އަދާކޮށްލަން ބޭނުންވަނީ މިނިސްޓްރީ އޮފް ޔޫތް އެންޑް ސްޕޯޓްސްއަށް. އަދި އެއަށްފަހު އަޅުގަނޑުމެންނަށް މި މުބާރާތް ބޭއްވުމުގެ އެންމެ ބޮޑު އިންތިޒާމެއް ހަމަޖައްސަ ދެއްވާ މިވަނީ ގައްދޫ ކައުންސިލް އިދާރާ. އަދި ހަމައެއާއެކު އެހެންވެ ގައްދޫ ކައުންސިލް އިދާރާއަކީ އަޅުގަނޑު މި މުބާރާތުގެ ހޯސްޓިން ޕާޓްނާ، އަދި އަޅުގަނޑުމެން ކޯ ސްޕޮންސަރުންނަކީ އެޓޯލް އެޑްވެންޗަރ، ޔޫރޯ ސްޓޯރ އަދި ޔޫރޯ މާކެޓިން. އަދި މިހުރިހާ ބޭފުޅުންނަށް ވަރަށް ހާއްސަ ޝުކުރެއް. ސޮނީ ސްޕޯޓްސް އަދި ޑިޖިޓަލް ޕާޓްނާ އުރީދޫ، ޕްރިންޓް ލެބް އަދި އެޕަރަލް، އައިލެންޑް އެޕަރަލް އަދި އަޅުގަނޑުމެންނަށް އެކި ގޮތްގޮތަށް އެހީތެރިވެދެއްވާފައިވާ ސްލޯ ޓޭޕް އަދި ހަމައެއާއެކު ގައްދޫ ސިއްހީ މަރުކަޒު، ޕޮލިސް އަދި މިހުރިހާ ފަރާތްތަކަށް އަޅުގަނޑު ވަރަށް އިހުލާސްތެރިކަމާއެކު ޝުކުރު ދަންނަވަން. އަދި ވަރަށް ހާއްސަ ޝުކުރެއް ޒާހިރު ބެއަށް އަދި ވާހޫ ޒާހިރު، ޒާހިރުބެ މަހަށް ދިއުމުގެ ސަބަބުން މި ކްލޯސިންގ ބައިވެރި ނުވެވި މިދިޔައީ. އާދެ، އަޅުގަނޑު ދެން އެތްލީޓުންނަށް ހަމަ ދަންނަވާލަން ބޭނުން، އަޅުގަނޑުމެން އިރާދަކުރެއްވިޔާމު މި މަސައްކަތް ކުރަނީ ހަމަ އެއް ލީގަށްވުރެ އަނެއް ލީގު ރަނގަޅު ކުރެވޭތޯ، އެއް މުބާރާތަށްވުރެ އަނެއް މުބާރާތް ރަނގަޅު ކުރެވޭތޯ. އިރާދަކުރެއްވިއްޔާމުން ތިބޭފުޅުންނަށް މުޅި މުބާރާތް އަދި މިއަށްވުރެ ތަފާތުކޮށް، މިއަށްވުރެ ރަނގަޅު ކުރެވޭނެތޯ އަޅުގަނޑު މަސައްކަތްކޮށްދޭނަން. އަޅުގަނޑު ވައުދަން އިރާދަކުރެއްވިއްޔާމުން މުޅި މުބާރާތް މި މުބާރާތަށްވުރެ ހުރިހާ ގޮތަކުން ވެސް ރަނގަޅު ކުރަން އެމްއެސްއޭ މަސައްކަތް ކުރާނެ. އެ އުފާވެރި ހަބަރު ތި ހުރިހާ އެތްލީޓުންނަށް ދެމުން އަޅުގަނޑު ވާހަކަކޮޅު ކުރުކޮށްލާނަން. ވައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ސޮބާ. ދެން ކުރިއަށް މިއޮތީ މުބާރާތުގެ ޝަރަފްވެރި މެހުމާނު މި މުބާރާތުގެ ބައިވެރިވެފަ އެތުލީޓުންނާ މުހާތަބުކޮށް ވާހަކަ ދެއްކުން. ގާފްދާ ލަންތޮޅު ކައުންސިލްގެ ރައީސް ޙަސަން ފާތިޙަތު ޤުދުރަތުﷲ. އައްސަލާމު ޢަލައިކުމް. ވަޑައިގެން ތިއްބެވި އެންމެހާ އިއްޒަތްތެރިން، އަދި ގައްދޫގެ އެންމެހާ ލޮބުވެތި ރައްޔިތުން، އަދި މި މުބާރާތުގަ ވާދަކުރާ ހުރިހާ އެތްލީޓުން، އެކި ރަށްރަށުން މިއަތޮޅަށް ގައްދޫއަށް ވަޑައިގެން ތިއްބެވި އެންމެހާ ބޭފުޅުން، އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. އާދެ، މިއަދު އަޅުގަނޑުމެން މި ނިންމާލަނީ ވަރަށް ކުލަގަދަ ރަސްމިއްޔާތަކާއެކު ވަރަށް މުހިއްމު މުބާރާތެއް. އަޅުގަނޑު މުހިއްމު މުބާރާތެކޭ މި ދަންނަވާލަނީ ކުޅިވަރަކީ ހަމައެކަނި ކުޅިވަރެއް ނޫން. ސާފިންނަކީ ހާއްސަކޮށް ގައްދޫގެ އިޤްތިޞާދަށް، ގައްދޫގެ ކުރިމަގަށް ވަރަށް މުހިއްމު ކުޅިވަރެއް. އެގޮތުން ގައްދޫ ޕްރޮމޯޓް ކުރުމުގަ އަޅުގަނޑުމެންނަށް ސާފިން ބޭނުން ކުރެވިދާނެ. އެގޮތުން މިކަމަކީ މުހިއްމު ކަމެއް ކަމަށް ދެކި، ގައްދޫ ކައުންސިލުންނާ ގައްދޫ ރައްޔިތުން ގުޅިގެން މިފަދަ ކަންކަން ކުރުމަށް މަގުފަހިކޮށް، ސާފިން އެސޯސިއޭޝަނާ އަދި އެހެން އެސޯސިއޭޝަންތަކަށް ވެސް މިފަދަ ކުޅިވަރުތައް ކުޅުމުގެ ފުރުސަތު މިރަށުގަ އޮންނާތީ އެއީ އަޅުގަނޑުމެން ވަރަށް އުފާކުރަން ޖެހޭ ކަމެއް. ވަކިން ހާއްސަކޮށް ސާފިން މިރަށުގަ މި ކުރިއަށް މި ގެންދެވެނީ ގުދުރަތީ ގޮތުން މިރަށް މި އުފެދިފަ އޮންނަ ގޮތުން މިކަން ކުރެވޭ ގޮތަށް މި އިންތިޒާމް ވެފަ އޮންނާތީ. އެހެންވީމާ، ގައްދޫ ރައްޔިތުންނާ ގައްދޫގެ ކައުންސިލަށް އަދި ސާފިން އެސޯސިއޭޝަނުގެ ރައީސަށް މި ފުރުސަތުގަ ވަރަށް ބޮޑަށް ޝުކުރު ދަންނަވަން. އަދި އަޅުގަނޑު އުއްމީދަކީ މިއަތޮޅުގަ ޒުވާން ސާފަރުންތަކެއް އުފެދިގެން ދިޔުން. ސާފިން އެސޯސިއޭޝަނުގެ ރައީސް އެ ފާހަގަކުރި ގޮތަށް އަޅުގަނޑުމެން އަތޮޅު ކައުންސިލުން ވެސް ވަރަށް ބޮޑަށް މަސައްކަތް ކުރާނަން މި އަތޮޅުގަ ޒުވާން އެތްލީޓުންތަކެއް އުފެއްދުމަށް. އަތޮޅު ކައުންސިލުންނާ ރަށްރަށު ކައުންސިލްތައް ގުޅިގެން ސްކޫލްތަކާ ވެސް ވާހަކަ ދައްކައިގެން ސްކޫލް ތެރެއިން މި ކުޅިވަރަށް ކުދިން ނެރެވޭ ގޮތެއް ހެދުން. އެއީ އަޅުގަނޑުމެން ކުރާނެ ކަމެއް. އާދެ، އެ ދެންނެވި ގޮތަށް އެތްލެޓިކްސް މުބާރާތްތަކުގަ ސްކޫލްތަކުން އަދި ފުޓްބޯޅަ މުބާރާތްތަކުގަ ބައިވެރިވާ ގޮތަށް ސާފިން މުބާރާތްތަކުގަ ސްކޫލްތަކުން ބައިވެރިވާ ތަން ފެނިގެން ދިޔުމަކީ އެއީ އަޅުގަނޑުމެން ދެކެން ބޭނުންވާ އެއްދުވަސް. އަޅުގަނޑު ވާހަކަކޮޅު މިހާ ނިންމާލާނަން. އެދެނީ ސާފިންނަށް އަދި ގައްދޫއަށް އުފާވެރި ދުވަސްތަކަށް. އައްސަލާމު ޢަލައިކުމް ވަރަޙްމަތުﷲި ވަބަރަކާތު. ޝުކުރިއްޔާ ރައީސް. ހަމަ ޔަގީނުން ވެސް މިފަދަ މުބާރާތެއް މިހާ ކާމިޔާބުކަމާއެކު ކުރިއަށް ގެންދެވޭނީ ވަރަށް ގިނަ ފަރާތެއްގެ އެހީތެރިކަމާ އެއްބާރުލުމާއެކުކަން ޔަގީން. އެހެންކަމުން މިވަގުތު ހުސްކޮށްލާނީ މި މުބާރާތަށް އެކި ގޮތްގޮތުން އެހީތެރިކަން ފޯރުކޮށްދެއްވާފައިވާ ފަރާތްތަކަށް ހަނދާނީ ލިޔުން ހަވާލުކޮށްދިނުމަށް. މި ހަނދާނީ ލިޔުންތައް ހަވާލުކޮށްދެއްވުން އެދި މި ދަންނަވާލަނީ އެމްއެސްއޭގެ ޗެއާމަން މުޙައްމަދު ޞަބާޙްގެ އަރިހުން. މުޙައްމަދު ޞަބާޙް. ގައްދޫ ކައުންސިލް. ޕޮލިޓެކްނިކް ގައްދޫ ކެމްޕަސް. ޕޮލިސް، ގަފްދާލް ގައްދޫ ޕޮލިސް. ގައްދޫ އެސޯސިއޭޝަން އޮފް ނިއު ޖެނެރޭޝަން. އަޔާޑާ މޯލްޑިވްސް. ގަފްދާލް ގައްދޫ ހެލްތް ސެންޓަރ. ޒާހިރުބެ. އާރްޑީސީ. އެމްޓީސީސީ ގައްދޫ ސައިޓް. ގަފްދާލް އަތޮޅު ކައުންސިލް. ޝުކުރިއްޔާ ސޮބާ. ދެން ކުރިއަށް މިއޮތީ ވަރަށް ވެސް ޝަރަފްވެރި އައިޓަމެއް. ކަޅުގަލުކޮޑާ 2024، މާފްކުރައްވާ، 2023، ބޭނުންވަނީ 2024 ވެސް ކަޅުގަލުކޮޑާގަ ބާއްވަން. އެހެންވީމަ 2024 މި ކިޔަނީ ވެސް. ކަޅުގަލުކޮޑާ 2023 ޖޫނިއާ ސާފިން މުބާރާތުގެ ޖޫނިއާ ރަނަރަޕް، މި ރަނަރަޕަށް ދޭ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ ގާފްދާލް އަތޮޅު ކައުންސިލްގެ މެމްބަރ އަދި ގާފްދާލް ވާދޫ ކައުންސިލްގެ ރައީސް ހަސަން އަބްދުﷲގެ އަރިހުން. ހަސަން އަބްދުﷲ. ދިވެހި ސާފް ލީގް 2023 ކަޅުގަލުކޮޑާ ޖޫނިއާ ރަނަރަޕަށް ހޮވިފައިވަނީ ޔޫސުފް ކަޔާން އަޙްމަދު ޒަކީ. ޝުކުރިއްޔާ. ދެން މިއޮތީ ޖޫނިއާ ޗެމްޕިއަން. ދިވެހި ސާފް ލީގް ކަޅުގަލުކޮޑާ 2023 ޖޫނިއާ ޗެމްޕިއަންއަކަށް ހޮވިފައިވާ ފަރާތަށް ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ ގާފްދާލް ގައްދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އަޙްމަދުގެ އަރިހުން އެދެން. މުޙައްމަދު އަޙްމަދު. ދިވެހި ސާފް ލީގް 2023 ކަޅުގަލުކޮޑާ. ޝުކުރިއްޔާ ރައީސް. ހަމަޔަގީންވެސް ސާފިން މުބާރާތުގެ އެންމެ ފަޚުރު މުބާރާތުގެ މެންސް އޯޕަން ރަނަރަޕް އަދި ޗެމްޕިއަން. މި މުބާރާތުގެ ރަނަރަޕަށް ދެވޭ ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް އެދި މި ދަންނަވާލަނީ ގާފްދާލް އަތޮޅު ކައުންސިލްގެ މެމްބަރ އަދި ގާފްދާލް ފިޔޯރީގެ ރައީސް ފައިޒަލް ރަޝީދުގެ އަރިހުން. ފައިޒަލް ރަޝީދު. ދިވެހި ސާފް ލީގް 2023 ކަޅިގަލު ކަނޑާ ޕްރެޒެންޓެޑް ބައި ގައްދޫ ކައުންސިލް މެންސް އޯޕަން ރަނަރަޕަކަށް ހޮވިފައިވަނީ އިސްމާއީލް ރަޝީދު، ސްމައިލީ. ސްމައިލީއަކީ މިދިޔަ އަހަރު މި މުބާރާތުގެ ޗެމްޕިއަން، މިދިޔަ ދެ މުބާރާތުގެ ވެސް ޗެމްޕިއަން. ޝުކުރިއްޔާ. ދިވެހި ސާފް ލީގް 2023 ކަޅިގަލު ކަނޑާގެ ޗެމްޕިއަން، މެންސް އޯޕަން ޗެމްޕިއަން ޓްރޮފީ ހަވާލުކޮށްދެއްވުމަށް މި ދަންނަވާލަނީ މުބާރާތުގެ ޝަރަފްވެރި މެހުމާން ގާފްދާލް އަތޮޅު ކައުންސިލްގެ ރައީސް ޙަސަން ފައިހަތު ޤުދުރަތުﷲގެ އަރިހުން. ޙަސަން ފައިހަތު ޤުދުރަތުﷲ. އަރިހުގަ ގައްދޫ ކައުންސިލްގެ ރައީސް މުޙައްމަދު އަޙްމަދު އަދި އެމްއެސްއޭގެ ޗެއާމަން ސޮބާ. ދިވެހި ސާފް ލީގް 2023 ކަޅިގަލު ކަނޑާ މެންސް އޯޕަން ޗެމްޕިއަން ނަޖާހް މުޙައްމަދު، ކަނބޯ. ނަޖާހަކީ މިހާރު ގައުމީ ޓީމުގެ ދެވަނަ، ދިވެހިރާއްޖޭގެ ރޭންކިން ދެވަނައިގަ ނަޖާހު މިއޮތީ. މި ގައްދޫގެ މަޝްހޫރު އަލަށް ޝުކުރިއްޔާ. ދެން ކުރިއަށް އޮތީ ހުރިހާ ޗެމްޕިއަނުން ފޮޓޯއަކަށް، އެއަށްފަހު ހުރިހާ އެންމެންގެ ފޮޓޯ. ހުރިހާ ޗެމްޕިއަން ރަނަރަޕް އެއްކޮށް ފޮޓޯއަކަށް، އެއަށްފަހު ހުރިހާ އެންމެންގެ ފޮޓޯ. އައްސަލާމު ޢަލައިކުމް. ހުރިހާ ޗެމްޕިއަނުން ފޮޓޯއަކަށް. ކައުންސިލް، ޓީމް ކައުންސިލް ފޮޓޯއަކަށް ރެޑީވެގެން. ޓީމް ކައުންސިލް ސާފިން އެސޯސިއޭޝަންގެ އެންމެހާ ބޭފުޅުންނާ އެއްކޮށް ގައްދޫ ކައުންސިލް ޓީމް ފޮޓޯއެއް. ކޮބާ މިވަގުތު ހުރިހާ އެންމެންނަށް، ހުރިހާ އެންމެންނަށް ސްޓޭޖު. އެންމެން އެއްކޮށް އަރަންވީ. މަވެސް މި އަރަނީ ހުރިހާ އެންމެން އެއްކޮށް. އަރަންވީ، އަރަންވީ. ހުރިހާ އެންމެން، ހުރިހާ އެންމެން، ހުރިހާ އެންމެން. ކޮބާ، ކޮބާ، ކޮބާ އަހަރެމެންގެ ކައުންސިލް ޓީމް، ކައުންސިލް ޓީމް އަވަހަށް. ފޮޓޯއަކަށް، ފޮޓޯއަކަށް. ކޮބާ، ކޮބާ އެންމެން. ކޮބާ ހާދަ މީހުން މަދޭ، ކޮބާ.